ตี้จะบ่ไปบ่ได้เองนะ แต่โดยปกติแล้วก็จะมาพบปะกับศรัทธาญาติโยมกู้คู่กู้คน แล้วก๋านตี้ออกรายก๋านในครั้งนี้เนี่ยนะ ก็ถือว่าได้ออกสถานีไปทั่วทั้งหมดเนี่ยนะ 24 สถานี แล้วก็แปดจังหวัดของภาคเหนือเนาะ ก็ถือว่าเป๋นครั้งแรกนะ ตี้ถือโอกาสได้ปะศรัทธาญาติโยมตังหลายตี้กว้างขวางขึ้น โดยปกติแล้วเนี่ย สถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปางนี่นะ ก็จะดังอยู่ในส่วนเฉพาะจังหวัดลำปาง แล้วก็ข้ามจังหวัดไปก็ประมาณอย่างเช่นลำปูน หรือหละปูนนี่นะ ก็คือบริเวณของอำเภอโตกหัวจ๊าง ถ้าไปแหมฝั่งนึ่งก็ปู๊น อำเภอวังจิ้น จังหวัดแป้นะ แต่ว่าในวันนี้เนี่ยก็ได้อาศัยเมตตานุเคราะห์จากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ เปิ้นได้เชื่อมสัญญาณโดยเฉพาะในส่วนของคลื่นสีขาว ก็ถือว่าเป๋นคลื่นแห่งธรรมะ ก็มีครูบาอาจ๋ารย์มาผลัดเปลี่ยนกั๋นในก๋านตี้จะมาแสดงธรรมกับศรัทธาญาติโยมมาโดยตลอด ดังนั้นก็ถือว่าเป๋นนิมิตหมายอันดีนะ ตี้ได้พบปะกับศรัทธาญาติโยมตังหลายกว้างขวางมากขึ้นนะ โดยปกติตี้จะทำก็คือได้นำหลักธรรม เพื่อตี้จะหื้อศรัทธาญาติโยมเนี่ยได้ฮู้ได้เข้าใจ๋ บ่ว่าจะเป๋นสาระธรรม แก่นธรรม คติธรรม หรือแม้กระทั่งว่าศรัทธาญาติโยมตี้เปิ้นได้ถามปัญหาอันเกี่ยวกับพระศาสนา ถามปัญหาเกี่ยวกับพิธีกรรมตางศาสนาว่า ตี้ศรัทธาเยียะมานั้นถูกบ่ถูกจาใดเนาะ แล้วก็ก๋านตี้เฮาตังหลายเป๋นชาวพุทธ เป๋นพุทธศาสนิกชนนี่นะ ก็พยายามอย่างยิ่งนะศรัทธานะ ตี้จะปากั๋นฮักษาธรรมเนียมประเพณี ซึ่งอยู่ในครรลองธรรม ดังนั้นเนี่ย ส่วนสองส่วนโดยปกติตี้ได้ออกรายก๋านก็คือ ส่วนแรกก็นี่แหละ สถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปาง หรือว่า มจร ลำปาง แล้วก็แหมส่วนนึ่งก็จะออกในส่วนของเฟซบุ๊กไลฟ์ ถ้าหากว่าอันศรัทธาป้อออกแม่ออกตังหลาย ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้านะ ถ้าหากว่าอยากจะหันหน้าหันต๋า บางทีได้ยินแต่เสียงเนี่ยนะ ก็บ่ฮู้ว่าหน้าต๋าเป๋นจาใดอี้นะ ซึ่งศรัทธาหลายคน คนเฒ่าคนแก่ตี้เปิ้นอันบ่ถนัดเนาะ เปิ้นก็ฟังแต่เสียงมาโดยตลอดอี้นะ พอฟังแต่เสียงมา บางท่านก็ นี่อู้กั๋นว่าอันเร็วๆ เนี่ยจะปากั๋นอันเนี่ยก็เดินทางมาหาพระอาจ๋ารย์ตี้วัดศรีไตรภูมิ ก็ไก๋ ไก๋พ่อง ไก๋พ่องนี่นะ ก็เลยบอกว่าอันถ้าศรัทธาพร้อม หรือว่าศรัทธาสะดวกบ่าใดจาใดก็ขอหื้ออันได้บอกได้กล่าวกั๋นก่อน ในส่วนของเฟซบุ๊กไลฟ์เนี่ย ก็สามารถตี้จะพิมพ์จื้อเข้าไปได้เลย ก็คือ พระมหาบวรวิทย์ รัตนโชโต เนี่ย อันนี้จะเป๋นจื้อของเฟซบุ๊ก ก็สามารถตี้จะเข้าไปดูไปชมได้หันหน้าหันต๋ากั๋นได้เลยนะ พระมหาบวรวิทย์ รัตนโชโต เนี่ย อันนี้เป๋นส่วนของเฟซบุ๊กไลฟ์ แล้วก็ในส่วนของสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ท่านใดตี้มีความประสงค์ตี้จะโฟนอิน หรือว่ามีความประสงค์ตี้จะโทรศัพท์มาแจ้งก๋านฮับฟังว่าป้อออกแม่ออกศรัทธาญาติโยม ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ฟังอยู่ตี้ไหนตังใดนี่นะ ก็สามารถตี้จะโทรศัพท์มาอู้มาจ๋ามาคุยกั๋น ร่วมสนทนาธรรมด้วยกั๋น ก็น่าจะเป๋นตี้อันน่าสนใจ๋ยิ่งขึ้นนะ เบอร์โทรศัพท์ตี้สามารถตี้จะโทรมาอู้จ๋าพูดคุยกั๋นในรายก๋าน ศรัทธาก็เตรียมปากก๋า เตรียมสมุด เตรียมดินสอไว้เลยนะ เพราะว่า ศรัทธาญาติโยมตี้ฟังรายก๋านวิทยุ โดยเฉพาะรายก๋านธรรมะนี่นะ จดบ่ตันน่ะ บางคนเนี่ยนะ โดยปกติจัดรายก๋านไปเป๋นเดือนละ ขึ้น แต่ว่ายังจดบ่ตันเตื้อ ก็หันใจ๋นะ เนื่องจากว่าต๋าพ่อง หูพ่อง มือพ่องนี่เนาะ เตรียมโทรศัพท์ 086 834 9260 ตันบ่ตันบ่ฮู้ วัน เพราะว่าบางคนบางท่านเนี่ย นึ่ง เพิ่งมาฟังรายก๋าน ก็เลยบ่ฮู้ว่าอันผู้จัดรายก๋าน ส่วนศรัทธาตี้ฟังรายก๋านในคลื่น 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางนั้น ก็จะคุ้นเคยกั๋นดีนะฮะ ว่าเสียงตี้ได้ยินอยู่ขณะนี้เนี่ย เป๋นเสียงของพระอาจารย์ด็อกเตอร์พระมหาบวรวิทย์ รัตนโชโต วัดศรีไตรภูมิ อำเภอเมือง จังหวัดลำปาง ก็ออกอากาศตี้ได้บอกศรัทธาไว้ตะกี้ว่า FM 106.5 เมกะเฮิรตซ์ ก็สามารถตี้จะอันอู้จ๋าพูดคุยในรายก๋านได้เลย ว่าศรัทธาฟังอยู่ตี้ไหนตังใด ชัดบ่ชัดจาใด หรือว่าจะร่วมสนทนาธรรมตวยกั๋นก็จัดดีเลยนะ ก็ถือว่าอันหมู่เฮาตังหลายนั้นเนี่ย เป๋น แล้วก็อยู่ในกลุ่มของพุทธบริษัทตวยกั๋นนะ พุทธบริษัทตวยกั๋น ในเฮาก็อยู่กั๋นเหมือนปี้เหมือนน้องอยู่แล้ว ว่าเฮาจะอยู่กั๋นจาใด มีก๋านเอื้อเฟื้อกั๋นจาใดนะ ศรัทธาโทรมาตะกี้ปรากฏว่ามันหายไป ศรัทธา สองเบอร์ มันก็ดับไปเลยเนี่ย หรืออันฮับกำเตื้อนะ แต่ว่ามันก็ตัดไปเลยเนี่ย ศรัทธาก็ลองโทรมาใหม่เนาะ อย่างตี้บอกศรัทธาว่า เฮามีสถานีวิทยุเพื่อการศึกษาเนี่ย ได้บอกศรัทธาญาติโยมครูบาอาจ๋ารย์ได้ฮู้ได้เข้าใจ๋ว่า สถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปางนี่นะครับ วิทยาลัยสงฆ์นครลำปาง หรือว่า มจร ลำปางเนี่ย ก่อตั้งโดยเจ้าอาวาสวัดบุญญาวาสวิหาร พระอารามหลวงนะครับ แล้วก็โดยกลุ่มโดยทีมงานเนี่ย ปากั๋นก่อตั้งมาเพื่อตี้จะหื้อเหล่าพระภิกษุสงฆ์สามเณร แล้วก็อยู่ใก้ๆ นี่นะครับ มีโอกาสได้ศึกษาเล่าเรียน ซึ่งบ่ต้องเดินทางไปไก๋เนาะ พออันมีโอกาสได้เดินทางไปงั้น ฮัลโหล กำลังเจ้า ทางหาโยมแม่โทรมาจากบ้านห้วยกาญนะเจ้า ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูนเจ้า โอ้ อยู่บ้านโฮ่งลำปูนกะ เจ้า โอ้ แม่หยังนี่ โยมแม่สายทองเจ้า แม่ปูน เจ้า บ้านโฮ่ง เสียงชัดดีก่อแม่ เสียงชัดเจนดีเจ้า กะ ฟังห้วยตองสัก 98.75 เดี๋ยวนี้ฝนก่ำลังเริ่มจะตก โอ้โห ฝนตกดีแหละ เจ้า เจ้า ลำปางอันต๋อนบัดแลง เอียนเรียบร้อยละ เดี๋ยวนี้อันข้างหลังอยู่ลำปางนี่เนาะ แม่นน่ะเจ้า อยู่ลำปาง อาจารย์สาธิตนี่อยู่ หยังก็ หยังก็ เปิ้นอยู่ไหน โอ๊ย ฮัลโหล เอ้ย วัดอาจารย์หยังก่อนนะ ลืมไปละ ลืม วัดหยังนะ นั่นละ ลืมวัดตุ๊เจ้าละตี้นี่นะ จะไปถูกวัด เปิ้นก็ เปิ้นออกทุกวันอังคารเหมือนกั๋นนะ กะ 4 โมงจ๋นเถิง 7 โมงแล้ว เมื่อเจ๊าเนี่ยเจ้า เออ นั่นน่ะ เดี๋ยวต่อไปเนี่ยนะ ก็คงจะมีก๋าน แม่ก็ชอบทำบุญนะเจ้า ดีกะ เปิ้นว่าขออนุญาตเจ้า เปิ้นว่าทำบุญไว้เต๊อะ มันบ่เสียหาย จะได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้าปรารถนาเอาเก้งกั๊ก บ่ได้ขัดสน บ่ได้อันตรธานเงินทองสิ่งทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุขสวัสดีเจ้า นี่แหละเจ้า นาด เจ้า ม่วนแต๊ๆ ม่วนแต๊ๆ เจ้า โอ้ย หยังเข้าท่าดีเด้ เจ้า เออ เข้าท่าดีต้า เจ้า เออ อันอยู่ฟังคลื่นไหนอยู่ เจ้า แม่ฟังคลื่นไหน 98.75 เจ้า อ๋อ 98.75 อี้เนาะ เจ้า โอ้ วัดห้วยจ๋องสักอะ เจ้า สาธุ สาธุ เจ้า เสียงชัดเจน สาธุ เจ้า โมทนา เจ้า ใผตี้ไหนตังใด เสียงอาจ๋ารย์ใหม่เนาะ ใหม่ขนาดอะ ใหม่ถอดด้าม เจ้า อันฟังอยู่คลื่นไหน คลื่นห้วยจ๋องสักเจ้า อันมันเลขหยังอะแม่ เลข เอ๊ะ เลขอะหยังก็บ่ฮู้เด้อ เออ บ่เป๋นหยัง บ่เป๋นหยัง แม่อยู่ แม่หยัง จื้อแม่หยังนี่ แม่น้อม อยู่บ้านต้าจางเจ้า อ๋อ บ้านหยังก็ บ้านป่าจาง ต้าจาง เวียงหนองล่องเจ้า โอเค ต้าจาง เวียงหนองล่อง เวียงหนองล่องอยู่ตี้ไหน ลำปางกา อยู่ละปูนก่ะเจ้า อ๋อ อ๋อ เออ ติดเขตจอมตองเจ้า อ๋อ ไปตางหนองล่อง ไปตางอันสันป่าตองปู๊น อ๋อ ไปตาง ตองเจ้า ไก๋ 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 ถ้าจอมตองนี่นะ เจ้า เออ ปกติฟังธรรมะกั๋นตึงวันนั่นแม่นละ ฟังตึงวันเจ้า เข้าท่าลู่อันนะ ถ้าอันก็ฟังธรรมะกั๋นโดยตลอดนี่นะ ฟังตุ๊กต๋นตุ๊กองค์เจ้า แล้วเป๋นจะใด ฟังแล้วเป๋นจะใดพ่อง อ๋อ เจ้า โอ้ย นอนเมื่อคืนอย่างฝนตก บ่าเดี่ยวก็นอนฟังธรรมะตันนะเจ้า ก็ อ๋อ แต่นั้นฝนตกอีก บ่าเดี่ยวนี้บ่ตกแล้วเจ้า ตกตะกี้ก็อำก็ ดีละ ดีละ อันพระอาจ๋ารย์จะอันออกรายก๋านในส่วนของสถานีเนี่ย ทุกวันอังคาร 2 ทุ่มเถิง อ้าว บ่เอี้ย เจ้า สาธุ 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 เจ้า บุญฮักษาเด้อ เจ้า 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 ฮัลโหล ใผตี้ไหนตังใด กราบไหว้สาเจ้า จ้า แม่หยัง เจ้า แม่เจนจิลา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ย เจนจิลา อันดอกคำใต้ เจ้า คลื่นหยังนะ ตังหั้นนั่นแหม จื้อคลื่นหยังนะ คลื่นคนฮักพะเยาเจ้า คนฮักพะเยา มันเลขหยังฮะ ตั๋วเลขมันจื้อหยัง อัน 1.5 ฮอด 98 อย่างเอี้ยเจ้า มันเป๋นหยัง จ๋ำบ่ได้ มันเป๋นหยัง เจ้า เออ มันต้องจ๋ำมันนะ เจ้า ฟังตึงวัน ฟังชัดดีก่อ ชัดเจนดีเจ้า กะ อันละปกติอัน ค่ะ อยู่ใก้วัดไหนนี่ โอ้ อยู่ บ่ได้อยู่ตี้ตั๋วดอกคำใต้เฮา อยู่ตั๋วตำบลบ้านปีนให้เจ้า กะ ไปวัด ไปวัดมันก่อ วัดต้นตอง วัดต้นตองเจ้า กะ ไปวัดมันก่อ อ๋อ เออ มี เจ้าก็หลายต๋นหลายองค์อยู่เจ้า เออ อันจะได้กับปากั๋น อันฮักษาตุ๊เจ้ากั๋นดีๆ เนาะ ตุ๊เจ้าหังซ้ำเขียมแม่นบ่าเดี่ยวนี้นะ เจ้า แล้วปีนี้หลายต๋นอยู่เจ้า โอ้ แสดงว่าอันก็เจ้าอาวาสเปิ้นนะ หื้อก๋านสนับสนุน แล้วก็ศรัทธาได้ดูแล อันตุ๊เจ้า เจ้า พระเณรดีเนี่ย มีหลายต๋นนี่นะ เจ้า เจ้า ฟังธรรมะมาเมินแล้วกา ฟังเมินหลายปี๋หลายต๋านมา ฟังกู้ต๋นกู้องค์เจ้า กะ แล้วได้หยังพ่อง เอาว่ามาละ ได้เกิบตุ๊เจ้ามาข้างนึ่ง มันหยังก่อเจ้า พ่องจะได้ ฟังแล้วก็จะได้ เกยเคียดเกยหยังโดยปล่อยได้วาง อะหยังกึ๊ดเถิงฟังธรรมะมาก็ปล่อยวางได้ โอ้โห อะหยัง อะหยังก็ดีขึ้นกู้อย่างเจ้า ตี้ฟังแล้วเอามาใจ๊ ฟังแล้วเอามาใจ๊ โดยฟังธรรมะแล้วมาใจ๊ก็ดีขึ้นหมด หยังเปิ้นว่าหมดหยัง นั่นน่ะ นั่นน่ะ เปิ้นว่าอานิสงส์ของบุญนี่บ่ต้องรอเมินนะแม่เนาะ เจ้า อย่างปล่อย อย่างวาง อย่างปลง อย่างละซ้ำฮ้ายนะ นั่นน่ะ ถ้าบ่ปล่อย บ่ละ บ่ปลง บ่วางก็ โอ้ เนาะ มันตุ๊กอย่างไรวะ มันไปแบกปัญญาหยังอะเนาะ น่ะ สบายใจ๋ขึ้นนะตัวนี้ ดีละ ดีละ แต่มีโอกาส เจ้า เนอะ มีโอกาสแกก็จะได้รวมตั๋วกั๋น ตึงบ่ว่าจะเป๋นพระสงฆ์ เจ้า ศรัทธาญาติโยมอีกอะ เดี๋ยวนัด เจ้า ปะกั๋นตี้ไหนตี้นึ่ง อันปกติวันนี้เป๋นของเด่นลักษณ์มาจากเจ้า เออ พระอาจ๋ารย์ เออ ครั้งแรกตี้อันได้เชื่อมสัญญาณ ไป เจ้า อัน 24 สถานี เพิ่งวันนี้เป๋นครั้งแรกเจ้า ปกติพระอาจ๋ารย์จัดอยู่เฉพาะลำปาง โอ้ เจ้า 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 ก็เลยถ้าเป๋นจังหวัดอื่นพระอาจ๋ารย์จะบ่ได้ยินละ เพราะว่ามันสัญญาณบ่เถิงกั๋นเนาะ เจ้า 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 ฟังกู้ต๋นกู้องค์อยู่ตึงวันตึงวัน เออ เออ ดีละ ดีละ ก็ฟังกั๋นไปเรื่อยๆ นะแม่เนาะ เจ้า เจ้า สาธุ กราบไหว้สาเลยเจ้า สาธุ แม่เจนจิรา เจ้า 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 ฮัลโหล ตังใด เจ้า เจ้า อยู่บ้านดินดำ อยู่ตำบลเสสอด อำเภอเมืองปาน ลำปางเจ้า เออ ดินดอนนี่กะ หยังก่อ ดินดำเจ้า ดินดำ เอ้ย แจ้ซ้อน พระอาจ๋ารย์เถิงว่า โดยปกติเนี่ย อันคลื่นของ มจร ลำปางนี่ดังไปบ่เถิงปุ้นแหละ อันนี้มันบ่ได้ยินเจ้า ปุ้นมันเป๋นของอัน เป๋นคนตี้แจ้ซ้อนนี่เจ้า อ๋อ 106.0 เจ้า 106.0 อ๋อ พระอาจ๋ารย์ก็เถิงว่า พระอาจ๋ารย์จัดมาก็ปอสมควรละ เอ๊ะ จะใดอันศรัทธาตี้แจ้ห่มกา เมืองปานกา วังเหนือกา บ่หันโทรมาเลย หาอีเนี่ย บ่ได้ยินเจ้า ได้ยินแจ้ซ้อนนี่ตี้เดียวต๋ามมาเจ้า เอาเนี่ย ก็เชื่อมสัญญาณไปเนี่ยนะ เจ้า ของดารุณีเปิ้นลิงก์สัญญาณมานี่เนาะ ทุกวัน ก็ได้ยินเสียงค่ะ สำหรับอัน 24 สถานี ยกเว้นคนลำปาง เจ้า วันนี้จะได้ออกนี่เจ้า เออ วันนี้พอดีอันได้ประสานงานกับคลื่นสีขาวของอันอาจารย์พระครูอภิวัฒนวิกรมเจ้า เปิ้นก็เลยดึงสัญญาณ เป๋นเน้นหลักนะเจ้า เออ บ่ฮู้ว่ามันเป๋นจะใด หัวก็เลยวันนี้ก็เลยเชื่อมสัญญาณ แล้วก็ได้ตกลงกั๋นไว้ว่า พระอาจารย์จุ่มเจ้า อ๋อ จะออกตลอดไปล่ะเจ้าล่ะ เฉพาะอังคารนะ เจ้า เออ เฉพาะอังคาร เจ้า อันนี้แม่คำนวณ อ๋อ เจ้า คำนวณ ฟังอยู่กับธรรมะเลยเจ้า แล้วเป๋นจะใดพ่อง ฟังธรรมะแล้วเป๋นจะใดพ่อง เอา ตั้งแต่มาฟังธรรมะนี่มันก็ฮู้สึกว่าอุ่นอกอุ่นใจ๋ นี่มันเหมือนกับสักอย่าง ตี้มันฟังนี่นะ โอ้ อย่างมาสุขใจ๋แต๊ว่า เจ้า มันมีความสุขอกสุขใจ๋ มีความสบายใจ๋ มี บ่กั๋วหยังเจ้า มันก็เฮาได้อยู่ใก้ๆ ของพระพุทธเจ้ากุ้มแล้วอะ โอ้ นี่เข้าท่าเลยนี่ เข้าท่าเลยนี่ เจ้า ไปวัดไปวามันก่อ ข้าเจ้าไปวัดดอยเต่าคำเนี่ยเจ้า เกยได้ยินก่อเจ้า เออ ตุ๊เจ้าหลายก่อ มีเจ้า ตุ๊เจ้าต๋นเดียว เปิ้นลุกปอดตังเวียงลำปาง พอมาอยู่ บนสถานีนั่น เป๋นสถานีเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปางนะ ซึ่งได้ออกอากาศช่วงหลังๆ เนี่ย วันค่ำคืนฮุ่งนะ ศรัทธานะ เป๋นครูบาอาจ๋ารย์ตี้ได้เชื่อมสัญญาณมาพ่อง เป๋นในส่วนของเสียงเพลงพ่องนะ เป๋นในส่วนของพระอาจารย์เองพ่องนะฮะ ก็ได้บอกศรัทธาญาติโยมว่า รายการของสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนี่ย มีความตั้งใจ๋ตี้จะหื้อมันเป๋นประโยชน์แก่ศรัทธาญาติโยมทุกท่านนะ ตี้ได้ฟังรายการมาโดยตลอดเนี่ยนะ ก็อยากจะหื้อมันเป๋นจาอั้น แล้วสัญญาณนะ ตี้ได้กระจายไปโดยทั่วจังหวัดลำปางนั่นเนี่ย ก็ฮู้สึกว่าเฉพาะในส่วนของสัญญาณคลื่น 106.5 เมกะเฮิรตซ์เนี่ยนะ ในลำปางเนี่ย อย่างตี้พระอาจารย์ได้อู้ก็คือไปไก๋พอสมควรนะฮะ แต่ว่าบางส่วนบางพื้นที่ก็บ่ฮู้ว่าสัญญาณของวิทยุจะไปเถิงหรือไปบ่เถิง ช่วงนี้เป๋นหน้าฝนนะ ศรัทธานะ ตะวาเนี่ยนะ ตะวาเนี่ยบางท่านโทรศัพท์โฟนอินเข้ามาเนี่ย บางพื้นที่ก็ได้ยินชัดเจนใสแจ๋วบ่หลุดเลยก็มีนะ แต่ว่าหลายๆ พื้นที่ได้โทรแจ้งมาตะวาว่า ขาดไปหยุดไปเป๋นบางช่วง บางช่วง เนี่ยนะ ดังนั้นอย่างตี้พระอาจารย์ได้บอกศรัทธาญาติโยมตังหลายว่า สำหรับเฮาตังหลายเนี่ยนะ ผู้ตี้ได้ฟังธรรมมาหมั่นๆ ได้เข้าใจ๋สภาพธรรมกั๋นมาโดยตลอดนั้นเนี่ย ก็คงจะบ่ฮู้สึก ทีเนี่ยอากาศใสนะ ท้องฟ้าโปร่งใสจัดเดี้ย แต่ว่าไฟฟ้าดับแล้วกั๋นนะ ก็บ่สามารถตี้จะเชื่อมประสานร่วมสนทนาธรรมกั๋นได้อย่างใดเลยนะฮะ ดังนั้นอย่างตี้พระอาจารย์ได้บอกอยู่เสมอว่า ศรัทธาญาติโยมท่านใดตี้ฟังอยู่มุมไหนตี้ไหนตังใดเนาะ ก็ได้โทรศัพท์แจ้งเข้ามาว่าศรัทธาฟังอยู่แล้ว มีผลก๋านฟังจาใดพ่อง ชัดเจนบ่ชัดเจนจาใดเนาะ ทีมงาน คุณพัชริยากับน้องนัทสถาพรเนี่ย ก็จะได้ปรับนะ ปรับหื้อมันเหมาะสม พอไม่มีปัญหาแล้วเนี่ย เฮาก็จะได้หื้อเจ้าหน้าตี้จ้วยกั๋นแก้ไขนะ อันนี้ในส่วนของสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางนะ ก็สามารถตี้จะโทรศัพท์มาอู้มาจ๋านะ มาร่วมสนทนาธรรมกับพระอาจารย์ด้วยหมายเลขโทรศัพท์ 086 834 9260 แหมกำเนาะ 086 834 9260 นะ ในส่วนของเฟซบุ๊กไลฟ์นะ ก็มีพระเดชพระคุณอาจารย์เจ้าคุณพระชยานันทมุนี ณ น่านนะ อาจารย์เจ้าคุณชยานันทมุนีนะ ณ น่าน เปิ้นก็ได้ทักทายพระอาจารย์มาชัดเจน เปิ้นว่าฟังตี้น่านชัดเจนนะฮะ แต่ว่าฟังจากเฟซบุ๊กไลฟ์นะ ฮัลโหล แม่ตา ไหว้สา เสียงดังคัก เสียงดังฟังชัด ฮะ เจ้า เจ้า เสียงดังสักดีว่ะ โอ้ ดังจัดดีวันนี้นะ เจ้า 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 ได้กะ ได้กะ ไหว้สาเด้อ สาธุ อาจารย์เด้อ สาธุ เจ้า เจ้า สาธุ แม่ตา แจ้งมาได้เด้อเจ้า เจ้า เพื่อกำลังใจ สาธุ เจ้า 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 แม่ตาเปิ้นอยู่สบปราบปู้นนะ ไก๋หน่อยนึ่ง แต่เสียงชัดเจน นี่แม่พินหนูใจ เจ้า บ้านใหม่ดอนไฟ ติดดีที่อยู่นะ ฮะ ชัดเจนดีก่อ ฝนตกก่อเจ้า บ่ตกเลยเจ้า เหมาะแมะ เหมาะแมะ น้อยกะ นี่กะ บ่าแลงนี่ไฟฟ้าดับ แต่กะบ่ตก บ่ดับด้วย กะ อันนี้ดับมา โจคดีตี้ว่ามันมาก่อนหน้า ก่อน 2 ทุ่มนิดหน่อยนึ่งกะ คือโจคดีไป เจ้า เออ ไฟฟ้ามากะเลยมีโอกาสได้ออกอากาศ แน่นอน ถ้าไฟฟ้าดับนี่นะ ตั๋วใผตั๋วมัน หลับใผหลับมันละตี้นี่นะ หลับใผหลับมันละ หลับม่วนละอี้นะ เออ แต่คืนนี้แม่แก้วไปโทรไปอ่ะ แม่แก้วโทรมากะ เจ้า แม่แก้ว เขาฟังกั๋นจัดหลายอ่ะ นั่นมันกะ ห้องเขาก็ไปโทร เขาก็ฟังได้นะ โทรมาเต๊อะ มาอู้มาจ๋า มาคุย ฮู้จักมาคุ้นกั๋น เป๋นสิ่งตี้ดี มาอู้กั๋นไปอย่างนี้เนาะ แม่น ห้องก็ว่าถูโทรไปอย่างมัน โทรบ่ ถ้าบ่โทรมัน ใผจะไปฮู้ว่าอันมันดีบ่ดี จะได้ชัดบ่ชัด โทรไปอู้กั๋นไปอั้นกะ แม่น เป๋นก๋ำลังใจ๋ไง เจ้า เป๋นก๋ำลังใจ๋ เออ โดยเฉพาะเจ้าหน้าตี้ สาธุ สาธุเด้อ เจ้า สาธุ สาธุ แม่พิน เจ้า เจ้า แม่ศิลา สันหนองบง เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า เจริญพร ชัดเจนดีก่อวันนี้ โอ้ ชัดเจนดี ท่านเจ้า ท้องฟ้าแจ่มใส โปร่งใส จะมาโทรหาพระอาจารย์ก็กลัวว่ามารบกวนพระอาจารย์บ่กล้า เออ เนาะ บ่เป๋นหยัง โทรมาเต๊อะ คนละนิดละหน่อยยังดี ทุกวันนี้แม่ก็ฟังเทศน์ตี 3 ตี 4 เนาะ โอ้ แล้วนี่มีเวลาหลับบ่นี่ เออ นอนฟังก็กระทั่ง เปิ้นว่า ว่านอนฟังเน่อโยมเน่อ นี่ สบายใจ๋แต๊ ท่าน เพราะก๋างคืนนี่แม่ก็ อู้ ได้ยินเสียงพระอาจ๋ารย์เทศน์และอู้เรื่องธรรมะเนาะ เจ้า แม่ก็ฟังแล้วแม่ก็ดีใจ๋เนาะ เออ มันทำหื้อจิตใจ๋ของอีแม่มันซึมซับธรรมะทุกวันเนี่ย แม่สบายใจ๋จัดนักเจ้า โอ้ พระอาจ๋ารย์ ดีเลย เจ้า ดีเลย เป๋นสิ่งตี้ดีอะเจ้า เป๋นบุญ แม่ก็ขอขอบคุณพระอาจ๋ารย์มากๆ อะ ได้เลย ทำหื้อจิตใจ๋อีแม่นี่เย็นลงเนาะ ปล่อยวางไหนน่ะ เออ มันคิด แม่คิดดีทำดีพูดดีมันคงจะได้ดีเนาะพระอาจ๋ารย์เนาะ นั่นแหละ อันนี้เป๋นอานิสงส์ของก๋านอันประพฤติปฏิบัติธรรมล่ะเจ้า เจ้า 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 ดี แม่ก็สวดมนต์ธรรมจักรยา เมตตายายยา อ๋อ พระหุงมหากายา นี่นะ ชินบัญชรยา นี่นะเจ้า ดีละ ดีละ จะได้กัดสวดมนต์ แม่ก็ได้ตะเกียะเนาะ แจ้งไว้ โอ้ย แม่ก็เข้าไปวัดอย่างน่ะ เจ้า เต้าใดก็ได้จื้นใจ๋ พระอาจ๋ารย์ให้แม่ดีใจ๋ ถ้าวันใดแม่บ่ได้โทรเนาะ แม่ก็นั่งฟังวิทยุเนี่ย เดี๋ยวกดไปดีกะ อีน้อง กดมาเต๊อะ แล้วก็แม่ขอหื้อกำลังใจ๋พระอาจ๋ารย์เนาะ สาธุ บุญฮักษา มีสุขภาพแข็งแรง อายุมั่นยืนยาว เอา เจ้า เหมือนกั๋น เหมือนกั๋น 120 ปี๋เนาะ สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า นี่นะเจ้า เจ้า สวัสดีเจ้า สาธุ แม่น้อยลำปางหลวง เจ้า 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 โทรนะเจ้า หรือว่าเข้ามา หรือว่าไปหลับเจ้า มาเรียบ โทรเจ้า เจ็บแอวเจ้า เออ มาเรียบร้อย ไฟนี่นะ เจ้า เออ จบดีละ ไฟมา ฟังทุกวัน ฟังวันโอไป เออ ม่วนดีเจ้า ม่วนดีเนาะ ต๋อนนี้นอนฟังเนาะแม่เนาะ เจ้า เออ นอนรอน้ำยาปวดหลังเจ้า เฮ้ย นอนเต๊อะ ปวดหลังหลัง นั่งจะได้นอนจะได้ฟัง นั่งแล้วมันสะดวกสบาย ก็นั่งไปเต๊อะ เพราะอยู่บ้านเฮาจะได้ก็ได้เจ้า ปวดหลัง ถ้านอนลุกแล้วมันลุกยากเจ้า อู้ ลุกยากขนาด เออ นั่นน่ะ เอาสบายใจ๋หว่าเนาะ สบายใจ๋ สบาย สาธุ สาธุ เจ้า สาธุเจ้า เจ้า โทรมาทุกวัน จะโทรมาเลย ได้กะ ได้กะ ยากเจ้า เจ้า ฟังทุกวัน เจ้า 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 แม่น้อยไร่นาน้อย เจ้า เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ เออ แล้วเป๋น ได้ยินชัดเจนเลย วันนี้นะ ชัดเจนเลยนะ วันนี้นะ เจ้า บ่คุก บ่คักเนี่ย บ่จุดบ่จัดเนี่ย สักอย่างอะเจ้า มันอันก็เปิ้นฮ้องว่าฟ้าหลังฝน มันจะใสท้องฟ้านี่นะ เจ้า มันก็เลยอันเนี่ย หื้อสัญญาณต่างๆ มันเลยชัดเจน ตะกี้ทุ่มนึ่งนะ อันพระอาจ๋ารย์ไม่ออกหู เออ บ่แน่ใจ๋เนี่ย พระอาจ๋ารย์บ่ได้ฟัง มัวทำงานอยู่เจ้า มัวทำงานอยู่ อ๋อ กูเตียงน่ะ จากโยมศาสตร์น่ะออกน่ะ อ๋อ อันนี้เปิ้นอาจจะสลับกั๋น ก็จะได้บ่ฮู้กั๋นเดี่ย อ๋อ เดี๋ยวพระอาจ๋ารย์จะนัดเจ้าหน้าตี้ นัดอันหยังมาวางกั๋นกำนึ่ง เจ้า ฝนตกก่อพระอาจ๋ารย์ปุ้น วันนี้ยังบ่ตกกำเตื้อนะ โอ้ นี่ตกนะ แม่ก่อน มาแล้วสัก 3 โมงป๋าย 4 โมงอย่างเนี้ย ตกขนาดเลย อ๋อ อันนี้ เดี๋ยวแมงเม่าเต็มเลย บ้านแม่โยมน้อยนี่นะ จ๊ะ เปิดไฟข้างอัน เปิดในห้อง ปิดในห้อง ปิดหน้าหลังในบ้านหมดอะ เอาเปิดข้างบ้าน นั่นน่ะ มันอย่างว่านั่นน่ะ หน้าเปิ้น หน้าของเปิ้น ถ้าเปิ้นพาออกแล้วก็แล้วอะ ถ้าบ่ออกก็บ่ออกอะเจ้า เจ้า เออ ไหว้สาเนอะ สาธุ พระอาจ๋ารย์เนอะ สาธุแม่น้อย เจ้า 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 สาธุ สาธุเจ้า เจ้า ฮัลโหล ฮัลโหล ได้ยินแล้วเน่อ ใผตี้ไหนตังใด เออ นั่น อันก็ 094 ตะกี้พระอาจ๋ารย์ฮับแล้ว แล้วก็ 082 นะ พระอาจ๋ารย์ฮับแล้ว แต่หลุดไป จะได้มันหมู่ อันแม่ปุ๋ยปอพม่า เจ้า เจ้า บ้านแม่ไทย เจ้า ชัดเจนดีกว่าวันนี้ เออ ฝนตกก่อพระอาจ๋ารย์เจ้า อันฝนวันนี้วันค่ำมันยังบ่ตกกำเตื้อ เล็กน้อยเนาะ เออ แต่อากาศดีนะ อากาศดีอยู่ เจ้า แต่คืนเปิ้นว่าบ่ได้ยินกั๋น นอนเท่ได้ยินทีจะจ่ายก่อ เออ มัน พระอาจ๋ารย์ว่ามันน่าจะเป๋นเพราะอันอากาศ เพราะว่าบางสถานตี้มันบ่ชัดอะเนาะ เจ้า บางสถานตี้สัญญาณมันก็ขัดๆ อี้นะ เจ้า เจ้า เออ แต่ว่าโดยส่วนมากก็ชัดเจนดี เออ น่ะ เป๋นสิ่งตี้ดี ตรวจฟังเปิ้นนั่นอู้กั๋นตะกี้ เดี๋ยว เปิ้นอู้กั๋น เออ ตรวจ สวดมนต์ สวดมนต์นะกะแม่ เจ้า สวดมนต์ อ๋อ สวดมนต์ อ๋อ โอ้ นี่ กะ ป้อพรหมะก็นั่งฟังตวยกั๋นนี่กะ เจ้า ป้อพรหมะก็นอนฟังกั๋นน่ะ นอนเจ้า เข้าท่า เข้าท่า สบายใจ๋ อย่างตี้ว่านั้นน่ะ เจ้า ถ้านั่งสบายก็นั่ง ถ้านอนสบายก็นอน จะใดก็ได้เจ้า ขออันฟังแล้วเข้าใจ๋แค่นั้นน่ะเจ้า ฮัลโหล หลุดไปแล้วกะ โห หลุดไปไหนฮะ มันหลุดไป เอ๊ะ อย่างจะใด อู้ไปอู้มา มันหลุดไป ฮัลโหล เออ จะใดบ่ฮู้นี่ เดี๋ยวเน่อ โทรศัพท์พระอาจ๋ารย์นี่นะ เดี๋ยวสักกำนึ่ง เออ นั่นน่ะ อัน หยังก่อ อัน ปิดโทรศัพท์ เออ หยังก่อ ปิดวิทยุกำเน่อ อัน เจ้า เดี๋ยวสักกำนึ่ง เดี๋ยวสักกำนึ่ง เดี๋ยวพระอาจ๋ารย์ อัน จะเปิดอัน หยังก่อ สปีกเกอร์โฟนสักกำนึ่ง ฮู้สึกว่าอัน มันยังบ่ได้ยินเตื้อ เดี๋ยวรอกำนึ่ง ถือสายโทรศัพท์รอสักกำนึ่งก่อน เออ บางทีเนี่ยอย่างตี้ว่านั่นน่ะ มันก็เป๋นจังหวะเนาะ จังหวะถ้าเฮาอันเข้าอกเข้าใจ๋ เครื่องอิเล็กทรอนิกส์เนาะ ต่างๆ เนี่ย มันมี เปิ้นฮ้องว่าจะใด มันย่อมมีปัญหา ย่อมมีอุปสรรคนี่แหละ แล้วถ้าหากว่าอันเฮาเข้าใจ๋มันก็บ่มีปัญหานะ ดีกว่าบ่มี เพราะสมัยแต่ก่อนเนี่ยมันบ่ค่อยจะชัดเจน เอา โอเค แม่จันแปง เจ้า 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 โอ้ โทษที ตะกี้มันบ่ค่อยได้ยินกั๋น เจ้า บ่ได้โทรหลายวัน นั่นน่ะกะ เป๋นจะใดพ่องอะ เจ้า ดีเจ้า อยู่ดีมีสุขนะ เจ้า เนี่ย อันนี้ นอนฟังอะเจ้า เออ นั่นน่ะ นอน บ่ได้โทรกะ บ่ได้โทรกะ บ่เป๋นหยังก็นอนฟังไปเรื่อยๆ เออ บ่มีปัญหาเจ้า เอาสะดวกว่า เจ้า เนาะ นั่งก็บ่ได้เจ็บแอว นอนเลย บ่ต้องนั่ง นอนสบาย นอนฟัง นอนเอาหูฟังตัวไอ้วิทยุอยู่เนี่ยน่ะ เจ้า ก็ดีละ ดีละ แต่ว่าต๋ามใจ๋ยาย จะเอาความสะดวกของยายว่า ถูกต้องเลย ถูกต้องเลย เจ้า ดีละ สาธุ ตั้งใจ๋ฟังกั๋นเนาะ เจ้า เจ้า สาธุ แม่จันแปง เจ้า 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 ฮัลโหล ไหว้สาเจ้า พระอาจ๋ารย์เจ้า ใผตี้ไหนตังใด แนะนำตั๋วกำนึ่ง โอ้ อันนี้แม่สุข แลกันทะ บ้านนางแลนะเจ้า เดี๋ยวเน่อ แลกันทะ ตำบล เจ้า ตำบลปูยางคก อำเภอหางฉัตร อ๋อ เจ้า บ้านนางแล เจ้า นางแลหางฉัตรเนาะแม่เนาะ อัน ก็เสียงชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า แล้วก็ฟังตึงวันนะเจ้า อ๋อ กล้าโทร โทรมาเต๊อะ มีคนฟังหลายก่อแถวๆ อัน ก็ เจ้า ฟังหลายก่อเจ้า บ้านนี่ก่อแม่ บ้านนี่ก่อ บ้านนางแลเจ้า อ๋อ บ้านนางแล บ่เกยผ่านแหละ ก็ยังกึ๊ดอยู่ ไปตางใด พระจ๋ารย์ผ่านไปตางตี้อันต้นซอแม่ฮาวอะเจ้า โอ้ อันนั้นมันล้ำไปแล้ว อ๋อ ล้ำไปกะ เจ้า ถ้าไปตาง บ้านมอนางแล ตี้เปิ้นมีโรงเรียนสามเณรนะเจ้า อ๋อ โอเค โอเค เกยได้ยินละ บ้านมอ บ้าน เออ อันนี้บ้านนางแล ใก้ๆ กั๋นหั้นละเจ้า กะ ยังบ่เกยไปกำเตื้อ อ๋อ ต้องคงมีโอกาสต้องไปสักเตื้อเจ้า อันนี้โยมใหม่เนาะเจ้า ถ้าฟังตลอดนี่บ่ใหม่ละ คนเก่านั่นละ อันฟังตึงวันนะเจ้า กะ มีคนฟังหลายก่อ แถวนางแลอะ อันฟังหลายก่อเจ้า เออ เขาบ่กล้าโทรหัวนะกะ กะ โทรมา ขนาดอันพระอาจ๋ารย์มันเฮา เขายังบ่กล้าอวยเลย เขากั๋ว กั๋วอะหยัง ตุ๊เจ้าบ่ครบ เขากั๋ว เขากั๋วอู้ตุ๊เจ้าอะ อันอู้เป๋นสาระธรรม อู้เป๋นประโยชน์ก็อู้กั๋นเต๊อะ บ่มีปัญหาหยังสักอย่างอะ อันอีแม่จะขอถามกำ ได้เลยเจ้า ขอรบกวนหน่อย ได้เลย เจ้า อันจะถามว่า กิ๋นปอ ขอบ่ได้ หืม อมบ่ได้ ใหญ่เต๋มเมียงนี่ โอ้โห อันเป๋นอะหยังไงเจ้า อะหยังก็กิ๋นบ่ปอ กิ๋นบ่ปอ ขอบ่ได้ ขอบ่ได้ อมบ่ได้ ขอบ่ได้ อมบ่ได้ ใหญ่เต๋มเมียง เออ อมบ่ได้ ใหญ่เต็มเมือง เจ้า บุญก้า กิ๋นบ่ปอ เจ้าก็บ่ฮู้นะ ถามตุ๊เจ้ามาหลายตั๋วหลายองค์ คนใดก็ตอบบ่ได้เจ้า โอ้ เดี๋ยวพระอาจ๋ารย์จะหาหื้อหมู่นี้นะ กิ๋นบ่ปอขอว่าได้ อิ่มก็ อมบ่าไหน อมบ่าไหน ใหญ่เต็มเมือง ใหญ่เต็มเมืองนี่นะ เจ้า เออ เดี๋ยวเต๊อะ มันตึงบ่เหลือไปไหนอะ เดี๋ยวจะหาข้อมูลหมู่นี้หื้อ เจ้า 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 ได้เลย เจ้า เจ้า สาธุ ฮะ เจ้า ขอถามกำนะเจ้า ว่า อันธรรมศึกษากับนักธรรมนี่ มันต่างกั๋นก่อ เจ้า ธรรมศึกษาเนี่ย หมู่คนบ้านเปิ้นเฮียน เจ้า แต่ถ้าพระเณรตุ๊เจ้าเฮียน เปิ้นฮ้องว่านักธรรม สอบนักธรรมนี่เนาะ เจ้า ถ้าสอบนักธรรมนี่จะเป๋นตุ๊เจ้าพระสงฆ์องค์เณร อ๋อ ถ้าเป๋นคนบ้านว่าธรรมศึกษาเนาะ ถูกต้องเจ้า แต่โดยหลักๆ แล้วเนี่ย ก็จะเฮียนในลักษณะคล้ายๆ กั๋น เจ้า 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 พระสงฆ์องค์เณรจะเฮียนหนักกว่า หนักกว่าหน้อยนึ่ง ส่วนธรรมศึกษา เจ้า มันจะหนักหน้อยนึ่ง ส่วนธรรมศึกษาก็จะเบาลง เจ้า เจ้า ส่วนมากก็จะเป๋นกากบาทนั่นนะ ก ข ค ง เจ้า ธรรมศึกษานี่นะ เจ้า แม่ผ่านมาแล้วเจ้า เออ ผ่านมาแล้วอีก ได้สอบนะครับ มาสอบทำหยังล่ะ ทำเอกได้หลายปี๋แล้วเจ้า โอ้ เก่งลูกอัน เก่ง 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 ได้หลายปี๋แล้วเจ้า เออ นั่นล่ะ ก็อันเปิ้นฮ้องว่าศึกษาธรรมตวยหยังตวย เอาไปประพฤติปฏิบัติตวยเนาะ แม่อันสุขเนาะ เจ้า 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 ดีละ เป๋นก๋ำลังใจ๋ แม่ชอบศึกษาเจ้า ดีละ ดีละ เป๋นประโยชน์ เจ้า เจ้า สาธุ ขอรบกวนตะอี้ก่อนเนาะ ได้เลยเจ้า ได้เลย เจ้า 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 ไหว้สาเจ้า สาธุ เจ้า สาธุ ฮะ หลายท่านตี้โทรมา พระอาจ๋ารย์บ่ได้อันฮับสายนะ ก็โทรมาใหม่ หมั่นโทร เอาอย่างตี้พระอาจ๋ารย์ว่า ความขยัน ความพยายาม แม่อ้อย บ้านหม้อ เจ้า เจ้า ไหว้สาเจ้า เจ้า วันนี้บ่ได้เข้ามา เถิงกี่ทุ่มเจ้า วันนี้เถิง 4 ทุ่มนะกะ อ๋อ เดี๋ยวจะออกไปเยียะขนมอยู่ เออ ออกเยียะขนมแล้วก็ปิ๊กไปเข้าบ้านในแหมแต๊ เจ้า อ๋อ อ๋อ ปิ๊กไปแหมกำนึ่ง ปิ๊กออกไปบ้านนอกก่อน ไปเยียะขนม เดี๋ยวค่อยมาฟังต่อ ก็เดี๋ยวหาจังหวะเอากะ หื้อแม่นอนเดิ็กให้เจ๋นเด้อ เจ้า วันพูก วันพูกพระอาจ๋ารย์เข้ามาจะรอ เป๋นก๋ำลังใจ๋นะเจ้า เจ้า สาธุ แม่ฟองจันทร์ สาธุ แม่ฟองจันทร์ พระอาจ๋ารย์ฮับแล้วเน่อ แม่ฟองจันทร์ เจ้า เจ้า ได้แต่ดิฉัน ฮะ แม่ฟองจันทร์ พระอาจ๋ารย์ฮับแล้วเน่อ ดับเดี๋ยวนั้นเนี่ย ได้ยินแล้วนะ แม่ปิดวิทยุกำ ฮัลโหล ยังบ่ออกแก บ่ออกฮะ ฮะ ออกกะ พระอาจ๋ารย์ได้ยินอยู่ ฮัลโหล อ่ะ ได้ยินยัง อ่ะ นั่นนะ อย่างเงี้ยนะ ฮับแล้วนะนี่นะ ดังไปทั่วลำปางแล้วนะ เออ อย่างเงี้ยนะ เออ นั่นเต๊อะ เปิ้นบ่ได้ยินเหียนี่ แม่ฟองจันทร์ เดี๋ยวโทรมาใหม่เน่อ แม่ฟองจันทร์เน่อ แม่ฟองจันทร์โทรมาใหม่ แม่ศรีกุล กราบไหว้สาเจ้า เอ็นดูศรัทธา เอ็นดูศรัทธาบางคน ฮะ ฝนตกปะปุ้น ฝนวันนี้บ่ตกเจ้า ลมแฮงหน้อยนึ่ง บ่าแลงหน้อยนึ่งน่ะ ลมแฮงสักกำก็หาย บ่าแลงเนี่ย กะ แฮงเมานัก พ่อแม่ปิดไฟหมด อ๋อ ตางของพระอาจ๋ารย์นี่หมดละเจ้า แมงเม่าน่าจะหมดละ เมานักจ๋า มันเป๋นหน้ามันน่ะ เยียะมันน่ะเนาะแม่เนาะ นั่นน่ะ ก็เป๋นอันก็ช่วงเป๋นฤดูตี้เปิ้นออกมา ออกเสร็จแล้วก็เข้า วันนี้ ชัดเจนดี ชัดเจนดีนะ เจ้า เจ้า ดีละ สาธุตวย จะอันนะ เจ้า ก๋ำลังใจ๋นะ เจ้า สาธุ มาโทร ใครโทรนี่ สาธุเจ้า สาธุ เจ้า บุญฮักษา สาธุ แม่ฟองจันทร์ ตะกี้แม่ศรีกุล เจ้า เออ สวัสดีเจ้า จะเข้าหาอันบ้านนาน้ำมัน อ๋อ สวัสดีเด้อ ครูบา เจ้า พระอาจ๋ารย์เจ้า เจ้า ตะกี้พระอาจ๋ารย์ฮับแล้วนะ ได้โทรหลายวันเนี่ย เออ นั่นน่ะ บ่ ตันครับ เออ ตันเปิ้นฟังเปิ้นใค่หัวอย่าฮะ กะ กด มันกดเอากะ กดมันๆ กะ เออ มันกด วันนี้ก็น่า โทรศัพท์เป๋นอย่างหมู่ ถ้าเฮาจะไปจี้มันดับ ไปจี้มันดับน่ะ เป๋นจั่งใด เออ ตะกี้พระอาจ๋ารย์ก็ฮับแล้วนะ ล่ะ เออ เพราะว่าอันนี้มันหยังก็ มันตังเฟซมันบ่ดีอะ น่ะ มันจี้ก็ดับ จี้ก็ดับ มันหยังหมู่ เจ้า ก็ต้องทำใจ๋ เพราะว่ามันอาศัยอัน เจ้า สัญญาณ เจ้า ฝนตก อากาศ ก่อเจ้า บ่ตกเจ้า อ๋อ บ่ตก บ้านเฮาตกดีเลยหรอ เออ เป๋นบางตี้บางแห่งนะกะ เจ้า เจ้า ถ้าเป๋นบางตี้เนาะ เจ้า ดีกะ โอ้ แต่คืนนี้ฟังอันนี้กะ หยังก็ตี้ว่า จุอันพระพุทธเจ้าต๋าย ตี้ว่าปันผ้า 500 จั้นกั๋นนี่นะ เจ้า น่ะ ฟังไปฟังไป โอ้ มันได้หลับไปอะ บ่ได้ฟังถี่ถ้วนจักกำให้ โอ้ เสียสะดุ้งตื่น มันก็ไหว้พระสวดมนต์ก็หลับดีเนาะ เจ้า ก็ดีละกะ หลับดีก็เป๋นอย่างเดียว พระอาจ๋ารย์ แต่น่ะ ก็ ได้หลับดีเลย เจ้า พระอาจ๋ารย์ก็จะหาจังหวะเอา เรียบร้อยแล้วก็อัน ดี มาเนี่ย ดีละ ดีละ นะ พระอาจ๋ารย์ก็ซ้ำๆ บางทีก็เอาเรื่องเดิมๆ มาเล่า มาอู้กั๋นแหมกำนึ่ง เพราะว่าบางทีบางคนศรัทธาเปิ้นฟังบ่ตันอี้เนี่ย ก็นะ ฟัง เจ้า แต่คืนนี้มันยังว่าฟังพระเจ้าเป๋นว่ามีเป๋นจะอั้นจะเอ จะว่าจะไปเสียตัดนี่ก็ว่าไป มันจะไปเสียวันตกวันออกอย่างห้วยนาน่ะ แม่น แต่ แม่น ฟังไปแล้ว โอ้ เสียไปเสียป้นว่า เสียตัดนี่เปิ้นเผาก็บ่ได้เนาะ ถูกต้อง เพราะว่ามีต๋นเตพบุตรบดา แต่เขียนตังบนเปิ้นไปเอาดอกกั๋นหยังมาถวายน่ะ แม่น แม่น ดอกมณฑา เออ นั่นน่ะ จ๋ำได้จิยะ โอ้ เปิ้นปันผ้าตึง 500 จั้น จั้นก่อน ครั้งแรกนี่สำลีน่ะ เออ สำลีจุบน้ำมัน แล้วก็ผ้าขาว จุบน้ำมันนี่น่ะ นะ แล้วก็ผ้าขาว เปิ้นปันผ้าขาวตึง 500 จั้นก่อน เออ โอ้ ก็ดีอกดีใจ๋ครับ ได้ยินตี้นี่ครับ บ่ได้ยินเก้ายินป๋ายแต๊เนาะ เจ้า ก็ค่อยๆ นำมาทีละน้อยละน้อยแหม เจ้า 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 สาธุเนาะ เจ้า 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 ขอเป๋นกั๋น ฮัลโหล ฮัลโหล เจ้า สวัสดีเจ้า บอก อาจ๋ารย์ บอกจื้อตวย แม่เหรียญ แม่เหรียญ ทาตายุ เหรียญ บ้านนาความเหนือเจ้า โอ้ย นาความเหนือเป๋นรายแรกนะเนี่ยนะ เจ้า แม่เหรียญนามสกุลเนี่ยก็ตะกี้ ทาตายุ ทาตายุ โอ้โห นาความเหนือ คือว่าอันเป๋นท่านแรกเลยนี่นะ ค่ะ อยู่ติดวัดกับอันครูบาโควิดนะคะ เออ ไปหมั่นอยู่ พระอาจ๋ารย์ไปหมั่นอยู่นะ นาความเหนือนี่นะ ค่ะ แล้วแม่เหรียญว่าจะใค่ได้ทุนก๋านศึกษาของเด็กนักศึกษาด้วยนะ แม่นเจ้า เดี๋ยวพระอาจ๋ารย์ก็จะประกาศบอกกล่าวกั๋นแหมกำนึ่ง มันมีสองช่องทาง อันแม่เหรียญ สองช่องทาง เจ้า ช่องทางนึ่งก็คือถ้าใผสะดวกตี้จะโอนเข้าบัญชีของวิทยาลัยสงฆ์นครลำปางอะนะ ก็สามารถโอนได้เด้อ เจ้า พระอาจ๋ารย์จะบอกเบอร์บัญชีแหมกำนึ่ง ส่วนท่านใด เอาคือท่านโควิดไปได้ก่อเจ้า เหมาะเลยแหละ เหมาะเลยแหละ เพราะว่าปกติหลวงป้อเปิ้นเข้าร่วมทำบุญมาตลอดอยู่แล้วเจ้า เจ้า เพราะว่าอันท่านอาจ๋ารย์โควิดเปิ้นอยู่ติดบ้าน ใก้บ้าน ใก้บ้าน โอ้ เจ้า ดีเลย เจ้า เดี๋ยวอันถ้าจะได้ สมมุติว่าอันหลวงป้อเปิ้น อันมีเบอร์โทรหากั๋นอยู่ ถ้าสมมุติว่า เจ้า หลวงป้อเปิ้นบ่สะดวก เปิ้นโทรหาพระอาจ๋ารย์ก็ได้ พระอาจ๋ารย์จะแวะไปกราบ เจ้า เปิ้น แล้วก็ไปฮับตวยก็ได้เจ้า เจ้า เดี๋ยวแม่เหรียญจะหันไปเน่อ ได้ แม่เหรียญนี่ก็ได้เนาะ อายุก็ 86 แล้ว เออ นั่นน่ะ 80 เนี่ย เป๋นแม่หมดอะ เดี๋ยวแม่พระอาจ๋ารย์เนี่ยเสียต๋อนอายุ 84 ฟังทุกวันอะ อ๋อ ดีก่ะ ไปขยาย ขยายก๋านทุนก๋านศึกษาอี้นะ โอ้ สาธุ สาธุ พระอาจ๋ารย์ตั้งใจ๋ไว้ว่า 84,000 ก๋อง มันน่าจะได้อยู่เจ้า เจ้า 84,000 ก๋อง เออ เจ้า ก๋องละ 20 บาท แล้วแต่เอาสะดวกนะ จะได้ก็ได้ เจ้า เนาะ เจ้า ขอบคุณ ได้ นะ สาธุ อาจ๋ารย์ สาธุ แม่เหรียญ สาธุเจ้า เจ้า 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 ค่ะ เจ้า อ่ะ หลายท่านว่ามาใหม่นะ ตี้โทรตะกี้เนี่ย ว่ากั๋นแหมกำนึ่ง อันใผสะดวกจะได้ก็ว่ากั๋นต๋ามนั้น โยมเดือน บ้านแลง เจ้า เจ้า กราบด้วยความเคารพสูงสุดเจ้า สาธุ เจ้า วันนี้ข้าเจ้าไปวัดทุ่งเจริญประเพณี ตังใดทุ่งเจริญน่ะ วัดทุ่งเจริญพุ้นน่ะเจ้า เกาะคา แล้วก็เลยพา อย่างก็ขอบคุณเณรพีรพัฒน์นะเจ้า อ๋อ อาจ๋ารย์ เจ้า เณรพีรพัฒน์ เจ้า พีรพัฒน์ เจ้า เจ้า ลูกศิษย์พระอาจ๋ารย์ เอา 10 ก๋องนะเจ้า ได้ จะได้ก็ได้หมดอะ เจ้า ฝากธีรพัฒน์ว่าไปหื้อท่านอาจ๋ารย์เน่อ เย็นบอกว่าได้ครับ พีรวิทย์ เจ้า อันก็พีรพัฒน์ พีรพัฒน์ เจ้า พีรพัฒน์ ได้ก่ะ ยินดีก่ะ แม่น แม่น เจ้า อันเณรก่ะไปเฮียนพระอาจ๋ารย์ เดี๋ยววันตี้ 4 พระนิสิตกับนิสิตทุกรูปทุกท่านก็ต้องไปปฐมนิเทศอยู่แล้วเจ้า เจ้า ได้ก่ะ โมทนาบุญตวยเนาะ เจ้า สาธุ สาธุนะ เจ้า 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 สาธุเจ้า เจ้า สองลักษณะศรัทธา ลักษณะแรกก็คืออันโอนเข้าบัญชีทุนการศึกษาของวิทยาลัยสงฆ์นครลำปางนะฮะ หมายเลขโทรศัพท์เนาะ ก็คือ 328 จะตันบ่ตันบ่ฮู้นะ 328 107 9891 นะ 328 328 107 9891 สำหรับท่านตี้สะดวกตี้จะร่วมโอนเนาะ โอนเข้าบัญชีของวิทยาลัยสงฆ์นครลำปางนะ ก็สามารถตี้จะอันโทรเข้าไปได้ แล้วก็จะไปลืมส่งสลิปก๋านโอนหลักฐานหื้อพระอาจ๋ารย์ตวย ในส่วนของผู้ตี้สะดวกในก๋านโอนเข้าเบอร์บัญชีของวิทยาลัยสงฆ์นครลำปาง แม่แก้ว เจ้า เจ้า โอ้ เสียงชัดเจน หลายรอบแล้วเน่อ ฮะ หลายรอบแล้วเน่อ หลายรอบแล้วบ่ฮับสักเตื้อกะ ก็จะได้ เออ ก็รอบนี้บ่ติดบ่ฮับ ปอหยุด เออ ก็คือนี่ก็บ่ได้สักหลาย เลยนั่ง มันกัด ตั้งเกิ่งฟังเอาจ๋นจบเสีย เออ วันนี้ก็หลายรอบอะ ก็รอบนี้บ่ติดก็เปาะนั่งตั้งเกิ่งฟังดีกว่า ถ้ารอบนี้บ่ติดก็โทรแหมกะ บ่โทร อาศัย นั่งตั้งเกิ่งฟังดีกว่า ฟังเปิ้นอู้ม่อนนี่ เออ อาศัยความพยายามเอา มันหลายรอบ โอ้ แต่คืนสำบาย แบบติดไปติโอปอและหยุดอะ นั่งตั้งเกิ่งฟังเปิ้นอู้ดีกว่า เป๋นดี ฟังแล้วเป๋นดีเอ็นดู โอ้ ฟังแล้วมันมีความสุขดีกว่า ฟังดีกว่าอีกอะ เออ ต๋ามสบาย จะได้ก็ได้ เจ้า เจ้า เออ เออ โอ้ หลายได้ก็ได้ หลายได้ก็ได้ รอบสองก็ได้ รอบสามก็ได้บ่ อันเนี้ย อย่างแต่ว่าหลายคนน่ะแม่นะ หลายคนเลยพระอาจ๋ารย์บ่ได้ฮับเปิ้น ตึงแต่ว่าเนี่ย วันนี้ก็หลายรายแล้วนะ ตี้บ่ได้ฮับ เนื่องจากว่าจังหวะไง จังหวะตี้อู้อยู่อะหยังกับเจ้า ก็เลยบ่มีจังหวะตี้จะไปฮับเปิ้นเนาะ เจ้า มันโทรเอา มัน แม่นอะ เออ มันเต็กเบอร์เอา ก็คืนก็ได้ยินว่า ฮ้องก็ว่าเสียงบ่ดี เจ้า ฮ้องก็เสียงบ่หาย แล้วก็นั่งฟังเนาะ นั่งฟังเปิ้นดีกว่าก็เอียกอะ แล้วแม่แก้วลอเป๋นอันเสียงหายก่อ ตะคืน วันนี้ก็ดี ชัดเจนดี ว่าตะคืนอันเสียงหายไปก่อ บ่หาย ตะคืนบ่หาย อ๋อ มันเป๋นบางพื้นที่ สามสี่พื้นที่ แต่ว่าตี้โทรมาหาพระอาจ๋ารย์นะ เปิ้นว่า ก็นั่นน่ะ อีแม่ก็ได้ยินเปิ้นว่าอะ เสียงบ่ดี เสียงบ่ได้ยินอี้น่ะ ก็ต้องทำใจ๋ ทำใจ๋ตี้ว่ามันไปกับลมเนาะ ใจ้ละ ใจ้ละ เออ เฮาก็มันอยู่กับอากาศไง น่ะ ชัด อันนี้หื้อแม่ดี ก็ดีละ เสียงดี น่ะ ชัดเจนดี อัน เออ อันหยังก็อันนั้น ลูกสาวโอนมาเลย แม่ได้ 10 เออ ได้หยัง ห้ากล่องเลย ได้กี่กล่องก็ได้หมดอะเจ้า เอาสะดวกเลย โอนไปแล้วน่ะ เจ้า โยมเพ็ญศรีโทรมาแล้ว เจ้า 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 สาธุ เจ้า ได้กะ เจ้า ได้กะ สาธุ บุญฮักษา ก็นั่นน่ะ ก็ว่าได้บอกแม่ แม่บอก แม่ได้ห้ากล่องไง เออ ได้ เอาเต้าใดก็ได้เจ้า บ่มีปัญหา เจ้า สักหน่อยอะเนาะ เจ้า เอาสะดวก เจ้า เจ้า นะ สาธุ โมทนาสาธุเด้อ เจ้า สาธุ เจ้า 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 หลายท่าน แม่ธรรม แม่จินดา ใผแหมนี่ หลายคนนะ ตี้โทรมาเนี่ย ป้อเจริญตวย วังจิ้น โอ้ ป้อเจริญหายไปเมินละ แม่สมจิต แล้วก็เบอร์ หลายคนเลยนี่ ตี้พระอาจ๋ารย์ยังบ่ได้ฮับนี่นะ หมั่นโทรมาใหม่ โทรมาใหม่ ขยันโทรเอา บอกศรัทธาญาติโยมได้ตะกี้ว่า ถ้านะ ถ้าสะดวกในก๋านโอนเข้าบัญชีของวิทยาลัยสงฆ์นครลำปาง จื้อบัญชีก็คือทุนก๋านศึกษาของนิสิตวิทยาลัยสงฆ์นครลำปาง หมายเลขโทรศัพท์ตี้พระอาจ๋ารย์ได้บอกตะกี้ก็คือ 3281079891 นะเจ้า แม่สมจิต หมออุทัยอยู่นั่นก็เลยมาโทรศัพท์อะ อุทัยปลัดแหละ เจ้า ตั๋วเป๋นคนไทยอี้น่ะ เออ ตั๋วเป๋นคนไทย เดี๋ยวแหมสักวันนี่เป๋นคนลาวสักวันก่อน ก็นั่นเนาะ ก็ฟังตวยไข้ ไอ้ฟังตวยไข้หัวคนเดียวในอย่างผีบ้านนั่นน่ะ เดี๋ยวก็อาจจะอันอู้ภาษาฮินดี อู้ภาษาแขกของก็ได้นะ เจ้า นั่นกะ เออ เออ ก็ฟังอยู่นะ อู้ไปอู้มา ไทยของเมืองของตั๋วน่ะ เจ้า อันกะสลับเอา แก๋งโฮะกับลำ แก๋งโฮะลำกั๋นนะ เจ้า เออ มันขาดงุ่นนั่นน่ะตั๋วน่ะ ขาดงุ่นกับหน่อไม้ส้ม เออ นะ ถ้าใส่หน่อไม้ส้มมันจะเหมาะเนาะ นั่นแหละกะ เปิ้งแก๋ง โฮะ อันเอ จะได้เข้าเวียงบ่ได้ พู้นนั่นแหละจ๊ะ เจ้า ใส่ซอง ใส่ซองไปฝากเปิ้นตี้วัดหั้นได้ก่อ วัดไหน วัดบุญญาวาสหั้น กะ กะ พระอาจ๋ารย์บ่ได้อยู่หั้นละ พระอาจ๋ารย์มาอยู่นิคมหั้นละเจ้า อยู่ศรีไตรภูมิละ โอ้ ทุกข์ธัมโมสังโฆ กะเก็บไว้หั้นก่อน ได้ยังไงอ๋อ อัน เก็บไว้หั้นก่อน แล้วเดี๋ยวรอมันออกดอกก่อน แล้วจะไปฮับ เออ ถ้าตุ๊ลุออกมา ถ้าผ่านหน้าโรงเรียนสารพัดช่าง เกยมาก่อ เจ้า จริงๆ มีลูกศิษย์อยู่ ทำงานตี้สารพัดช่างนะ น้องแนน เออ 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 น้องแนนอังคณา เจ้า เปิ้นทำงานตี้สารพัดช่าง เออ โรงเรียนสารพัดช่างหั้น เดี๋ยวพระอาจ๋ารย์อาจจะโทรหื้อ เจ้า อันบอกเปิ้นว่า อันบ้านแม่อยู่หน้าโรงเรียนเนี่ย แล้วก็หื้อเปิ้นโทรหาเอา เออ นั่นน่ะ แล้วน้องแนนก็ฟังรายก๋านพระอาจ๋ารย์อยู่ น้องแนนฟังอยู่ น้องแนนอัน ลองแวะเข้าไปหาอันแม่สมจิตเนาะน้องเนาะ เดี๋ยวจะหื้อเบอร์โทรศัพท์กั๋น เจ้า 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 ได้ เออ กะ ดีละ ดีละ เจ้า เออ ได้ ดี ดีกะ เจ้า สบายนะเจ้า เจ้า จะไปลืมเขียนจื้อนามสกุล จ๋ำนวนเงินหื้อชัดเจนนะ จะได้ เจ้า เปิ้นฮ้องว่าจะได้มีหลักฐาน เจ้า โปร่งใสดีเอกเจ้าเนาะ มีตี้มา เจ้า ตี้ไป เดี๋ยวจื้อแก่จื้อลูกเต้าหลานเหลนหลอนเอาใส่หมดอะ ได้ต๋ามสบายเลย ได้เลย มันเต๋มซอง มันก็ไปบ่ได้กะลูก ฮะ มันหนักอะ ได้ละ เจ้า สาธุ โชคดี โชคดี สาธุ สาธุ เจ้า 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 ก็สามารถตี้จะบอกลูกบอกหลานเนาะ อันคนฮู้จักมักคุ้นกั๋นตี้เปิ้นสะดวกตี้เปิ้นพร้อมนะ ทุนก๋านศึกษาของพัฒนานิสิต ทุนละ 20 บาทเนาะ แล้วแต่ใผมีก๋ำลัง หนึ่งทุน สองทุน สามทุน ห้าทุน 10 ทุน 100 ทุน 1,000 ทุนก็บ่มีปัญหา เอาสะดวก แต่ทั้งนี้ทั้งนั้นอยู่กับความพร้อมนะ อยู่กับความพร้อม อยู่กับความสะดวก แล้วก็อันกระจายข่าวกั๋นตวยเนาะ เผื่อลูกเผื่อหลาน เผื่อคนฮู้จักมักคุ้นนะ เปิ้นจะได้ร่วมสนับสนุนก๋านศึกษา ซึ่งได้บอกอยู่เสมอว่าในโลกเนี่ยนะ นักปราชญ์ทั่วโลก บ่ว่าในสมัยไหนเนี่ย เปิ้นมองตรงตี้ว่าก๋านศึกษาเป๋นสิ่งแรกสิ่งสำคัญตี้สุดของก๋านพัฒนาทรัพยากรมนุษย์ ก็คือก๋านพัฒนาคนเนี่ย จะพัฒนาได้รวดเร็วมั่นคงเนี่ย จะต้องพัฒนาด้วยก๋านศึกษานะ แม้กระทั่งก๋านศึกษาในเรื่องของพระพุทธศาสนาเฮาก็เช่นเดียวกั๋น พระอาจ๋ารย์ได้อู้อยู่ตลอดว่าอัน เฮาจะไปกึ๊ดว่าก๋านศึกษาบ่สำคัญ บ่ใจ้ เพราะพุทธเจ้าได้วางระบบก๋านศึกษา ก๋านเข้าถึงปฏิเวธเนี่ย ก็คือผลแห่งก๋านศึกษาเรียนรู้ น้อมนำมาปฏิบัติจึงจะเกิดผลนะ ก็คือปริยัติ ปฏิบัติ ปฏิเวธ ปริยัติก็คือก๋านศึกษา ดังนั้นเนี่ย ถ้าหากว่าเฮาเป๋นคนตี้มีส่วนนึ่งเนาะ ส่วนนึ่งตี้อันสนับสนุนทุนก๋านศึกษาจะนักจะน้อย แล้วแต่ความสะดวกเฮาเลย บ่ต้องไปกิ๋นแหนงแคลงใจ๋ บ่ต้องไปอันน้อยเนื้อต่ำใจ๋ บ่ต้อง เฮาเต้าใดก็เต้านั้น เฮาสะดวกเต้าใดก็เต้านั้น บ่มีปัญหา เพราะว่าหลายท่านตี้เปิ้นสะดวกเนาะ ตี้เปิ้นสะดวกเปิ้นก็ทำ มานักก็มี หลายท่านน่ะนะ หลายท่านตี้อันบ่สะดวกก็บ่เป๋นหยัง หรือจ๋นแม้กระทั่งว่ามันบ่สะดวกเลย อนุโมทนาบุญสุขใจ๋กับคนตี้ทำ ประเด็นตี้พระอาจารย์ได้อู้อยู่เสมอว่า ถ้าหากว่าเฮาอันเป๋นผู้ตี้มีส่วนนึ่งในก๋านสนับสนุนก๋านศึกษาของพระภิกษุสงฆ์สามเณร แล้วก็ก๋านศึกษาของนิสิต ก็คือลูกหลานของเฮาตังหลายนี่แหละ นอกจากไปเฮียนในศาสตร์สากลทั่วไปนั้น นิสิตทุกคนของ มจร นั้น จะต้องเฮียนฮู้ประวัติของพระพุทธเจ้า ทุกคนจะต้องเฮียนฮู้หลักของพระธรรมของพระพุทธเจ้า และทุกคนก็จะต้องไปศึกษาเรียนรู้ประวัติของเหล่าอริยสงฆ์สาวกเหมือนกั๋นทุกคนไป บ่ว่าจะเป๋นตุ๊เจ้าพระเณร เจริญพร ฮัลโหล ฮัลโหล เออ เขาว่าไง เขาเหมือนกั๋นเนี่ยนะ กั๋นนี่ก็อีก 20 บาทนี่แหละ ทุนละ 20 บาท ทุนการศึกษา อันนี้จื้อหยัง บอกจื้อตวย ผมสิว่าข้างในก่อนเจ้า อันนี้ใผ อะไรเจ้าก็หอมกับซ่อมหลังคาไป 500 อันนี้ว่าใครหอมกับอันนี้ ที่สุดเลยวะ เอ๊ะ ทุนการศึกษา อาจารย์บวรวิทย์ เออ อันนี้จื้อหยัง แม่หยัง ตุ๊ลุง ตุ๊ลุงยองอะไร ปฏิบัติการไป อ๋อ อันนี้บ่ใจ้ตุ๊ลุงยอง อันนี้ตุ๊ลุงเมียง เออ อันนี้ใผ เอาไว้ เออ อยู่ไหน อยู่ที่ไหน อยู่ที่สะพานราชดาถนน อ๋อ สะพานราชดานี่กะ ของสันโก้งอะเจ้า อ๋อ อันนี้แม่หยังนี่ หลังพ่อแตนนั่นน่ะ กะ อันนี้แม่หยัง แม่เกียงคำ พุ่มกิ่งแก้วอะ เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจารย์กดกำ กันเกียงคำเนาะ เจ้า นามสกุลหยังก็แม่ มันถูกประเทศอะไรก่อ เออ แม่ไปเฮ็ดตี้ไหน เอา 500 เจ้าเสียลูกหลานก็ใส่ให้หมดนะ อ๋อ 500 บาทอีแหละ เจ้าก็ไปไหนเลย บ่ต้อง เออ บ่ เออ เดี๋ยวอัน เดี๋ยวพระอาจารย์จะอัน หาวิธี เพราะว่าผ่านหั้นอยู่แล้วแม่ เดี๋ยวพระอาจารย์จะโทรหา วันที่ศุกร์นี่ก็จะไปฟังธรรมมหาวิบากวัดแจ้ง อ๋อ วัดแจ้งหัวรินนะกะ เออ แม่เกียงคำนามสกุลก็กี่ ฮะ แม่เกียงคำนามสกุลหยังก็ แม่เกียงคำ พรหมกิ่งแก้วเจ้า พรหมกิ่งแก้ว เออ พรหม พอแล้ว หอม พรหมกิ่งแก้วเจ้า อ๋อ โอเค โอเค แล้วก็มันไปเรียนบ่ได้ เอารถสามล้อไปส่ง ได้กะ อันฟังตึงวันกะแม่ โอ้ย ที่เขาใจ๊สามล้อไป กะ นั่นก็ใจ๊สามล้อไป อะ ไปหอมนี่ แต่ชอบหลังคา จะได้รู้ไปได้หรอ อ๋อ แล้วแม่อัน แม่เกียงคำฟังตึงวันก่อ เออ นี่ก็บ่ใค่ดี พูดนักนั้น ก็เป๋นหยัง เป๋นหยัง แอบลุงน้องบ่นพอแกตู้แอมโทรหาไปจำผิด ละอันละ เราก็ฟังตึงวันก่อแม่ ฮะ ฟังตึงวันก่อ เราก็อยู่คนเดียวเองนะ เออ นั่น คนเดียว อายุ 90 91 นี่นะ เอา อายุแต่ว่า 91 ปะโธ่ เขาคนเดียวเนี่ย ในวันนี้ กะ เออ ซื้อสามล้อ ซื้อพัก ซื้ออย่างนี้ ก็แยกกัน กิ๋นข้าวคนเดียว เออ เนี่ย กิ๋นคนเดียว เออ แยกกิ๋นคนเดียว โอ้ ยัง แกงไข่ก็ เออ แกงก็ ยังมีก๋ำลังดีด้วยว่ะ แกงต้องให้ส้มก่อน กะ แล้วลูกหลานมันไปไหนแม่ ลูกหลานไปไหน เออ ฮัลโหล ก็คือว่าปีเดียวก็เลยที่ดี แต่ผมเดือนที่ 2 ก็เดือนที่ 2 กันยา อ๋อ ได้ ได้ อนุโมทนาสาธุเนาะ แม่เกียงคำเนาะ เจ้า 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 แล้วเจ้าก็ไปหอมว่าจะหาย 3 วันอยู่ใน เจ้า ได้กะ เอาสะดวกนะแม่เนาะ โอ้ ยามจะวัดหลงคุณจังไงเลย เดี๋ยวอันจะหื้ออันจ๋ารย์ด็อกเตอร์ อันจิรศักดิ์ ปันลำ แวะไปฮับก็ได้ เพราะเปิ้นอยู่แถวนั้น นะแม่เนาะ เจ้า เจ้า สาธุเน่อ ฮะ อัน ผูกเบอร์ 3 ล้อไปหื้อได้ก่อ เดี๋ยวพระอาจ๋ารย์จะหื้ออันอาจ๋ารย์ด็อกเตอร์จิรศักดิ์เปิ้นไปเอา ฮะ โอ้ย พระอาจ๋ารย์อยู่นิคมเพ่ เอาไว้หั้นก่อน เดี๋ยวอันอาจ๋ารย์ด็อกเตอร์จิรศักดิ์เปิ้นจะแวะไปหาเน่อ เจ้า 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 เอ็นดูเปิ้นเหมือนกั๋นนะ ศรัทธานะ อันป้อบุญส่ง ป้อบุญส่งจำข่า ป้อ เออ นั่น ป้อบุญส่งไปตรงใดเหีย เอา หลายสายซ้อนมา กี่ป้อบุญส่งอันนั้นไป แม่ท้าบ้านฟ่อน นมัสก๋านเจ้าอาจ๋ารย์ เจ้า อยู่บ้านฟ่อนนี่นะ มาหื้อก๋ำลังใจ๋อาจ๋ารย์ ดีก่ะ ดีก่ะ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้ออันกับเจ้าหน้าตี้ตี้เปิ้นดูแลสถานีตวย เจ้า เออ ขอ จะได้เจื้อนใจ๋ เจริญรุ่งเรือง ก็มีไปเหมือนๆ เนาะ เออ นั่นน่ะก่ะ จะได้ประโยชน์พร้อมกั๋น แม่น แต่ถ้าไปสวดมนต์กับตุ๊เสริญมาเดี๋ยวนี้ ตี้ไหน บ้านฟ่อน อ๋อ โอเค โอเค ท่านอันบุญเชิด เจ้า อ๋อ ดี ก่ะ สวดมนต์ทุกวันน่ะ เออ ฝากอัน ฝากกราบเปิ้นตวยเน่อ เจ้า ถ้าปะเปิ้น เดี๋ยวจะแวะไปกราบเปิ้น ไปหาเปิ้น อันคุ้นเคยกั๋นอยู่ เจ้า อ๋อ พอดีวันนี้วันพระเนาะ แม่น สวดมนต์กั๋น วันอาตมีบูชา ไปหลายก่อ หลายก่ะเจ้า ถ้าวันศีลนี่ไปกั๋นกู้ศีลเลย สักเต้าใด 20 30 สัก 20 นะเจ้า โอ้ ก็นักนะ โอเคเลย เจ้า จื้นใจ๋ จื้นใจ๋ น่ะ มันโล่งใจ๋ มันใจ๋ดี มีทันอย่างเลยพระอาจ๋ารย์ เออ นั่นแหละ พระอาจ๋ารย์อยู่กรุงเทพฯ เนี่ยแม่ มัน แม่ท้า พระอาจ๋ารย์อยู่กรุงเทพฯ เนี่ย อยู่วัดรวกนี่นะ พระอาจ๋ารย์จะนำสวดมนต์เย็นเนี่ยแทบทุกวันเลย แล้วก็ศรัทธาเปิ้นมาร่วมฟังธรรม สวดมนต์เสร็จก็เปิ้นก็ฟังธรรมตวยอี้แน่ เจ้า โอ้ย เป๋นเรื่องตี้ดี นั่งสมาธิตวยน่ะ เจ้า ต๋อนตี้พระอาจ๋ารย์นำเนี่ย ปกติ 5 โมงแลงเถิง 6 โมงนี่นะ เจ้า พระอาจ๋ารย์ก็จะนำสวด นำทำวัตรเย็น นำสวดเพียงแค่เกิ่งชั่วโมง เจ้า แล้วก็แหมเกิ่งชั่วโมงนั้น พระอาจ๋ารย์จะอันสนทนาธรรมกับศรัทธา จวนอู้เอี้ยกับเจ้า ศรัทธาก็หลายเหมือนกั๋นนะ ใช่เนาะอาจ๋ารย์เนาะ เจ้า 20 30 เหมือนกั๋นนะ ศรัทธานักอยู่ เจ้า จื้นใจ๋เจียนะ เจ้า เจ้า ถ้าศีลใหญ่ หลายปี๋หลายต๋านมาฟังกู้ต๋นกู้องค์เจ้า แต่แล้วได้หยังพ่อง เอาว่ามาละ ได้เกิดเป๋นเจ้ามะค่างนึ่ง หยังก่อเจ้า ฟังนั้น ตี้เกิดเป๋นมนุษย์แหม แล้วก็เป๋นมนุษย์ตี้มีความสมบูรณ์ ตึงร่างก๋ายตึงจิตใจ๋นะ แต่บางคนเนี่ยอาจจะพัฒนาจิตใจ๋ เช่น มีความละอายแก่ใจ๋ มีความเกรงกลัวต่อบาปกรรม พัฒนาตั๋วเองไปสู่ความเป๋นเตวดา เอี้ยก่ะ เป๋นความดีจั้นพิเศษ ก็ไปเกิดเป๋นเตวดาได้ อี้นะ หรือบางคนทำในสิ่งตี้บ่ดี อี้เนาะ ทำโน่นทำนี่ เอี้ย ทำสิ่งตี้บ่ดี บ่มีสติปัญญา ก็มีโอกาสเกิดเป๋นสัตว์เดรัจฉานได้ อี้นะ ซึ่งมันนักแล้วแต่ว่าใผจะไปทำอะหยังไว้ กรรมนั้นน่ะเป๋นตั๋วจ๋ำแนกว่าเฮาจะไปเกิดเป๋นอะหยังนะลูกนะ ครับผม ดีละ สาธุ โอ้ย เข้าใจ๋ถามดีแต๊ สาธุค่ะ สาธุ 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 น้องวัชนะ อันนี้เปิ้นก็หมั่นถามนะ เข้าใจ๋ถามนะฮะ เข้าใจ๋ถามขนาดอันนั้น ป้อเจริญวังจีนแป้ อันโทรมากำ เพราะว่าเปิ้นโทรมาหลายวันละ พระอาจ๋ารย์ฮับบ่ตันสักเตื้อเนาะ ก็ถือโอกาสได้อันฮับในวันนี้ แล้วสิ่งตี้เฮาจะต้องใส่ใจ๋ต่อไปแหมก็คือหยัง ความเศร้าโศกนะ เดี๋ยวพระอาจ๋ารย์ฮับอันป้อเจริญกำนะ บ่ได้ฮับกั๋นมาเมินละ อันป้อเจริญ ครับผม เออ ฟังตึงวันก่อ โอ้ กราบนมัสการครับ ฟังตึงวันนะครับ แต่ว่านี้ผมกดไปหลายรอบ บ่ได้ตังค์เขาสักเตื้อ เออ บ่ตังค์เขากะ ครับ เออ อันวังจีนแป้เนี่ยก็หลายคนอยู่ อันตี้ฟังรายก๋านพระอาจ๋ารย์นี่นะ ครับ ก็นั่นน่ะ ก็เถิงว่านั่นเนาะ เอ้ย อันก็ แต่ว่าอาจ๋ารย์ก็หันเบอร์อยู่ แต่ว่ากดอันก็บ่ตันตี้ว่าน่ะกะ กดฮับบ่ตันน่ะกะ เอ้า มันต้องบ่ตันเขากำเล่า ก็เลยนั่งฟังเขาม่วนดี วันนี้ว่าบ่ได้โทรธรรมะ วันนึ่งได้สักวันน่ะนะ ป้อเจริญเนาะ ฟังแล้วอุ่นอกอุ่นใจ๋ สบายใจ๋ หลับดี ฝันดี โอ้ เนี่ย อันเปิ้นฮ้องว่าบุญฮักษาในจาตินี้นะ บ่ต้องรอจาติหน้านะ พระอาจ๋ารย์จบ ก็เข้าห้องพระสวดมนต์หลับ เมา โอ้ ม่วน ม่วนใจ๋เนาะ ครับ เนี่ย ชีวิตเฮาจะเอาหยังหลายเนาะ บั้นป๋ายชีวิตแล้วเนี่ย ความสุขตัวอี้ละ อันนี้เปิ้นว่าปล่อยได้ ป๋งได้ วางได้ ก็สุขได้เลย บ่ต้องไปรอหยังอะ ใผจะว่าจะจมมันยังบ่สนใจ๋สักอย่าง ทำตั๋วภาระของตั๋วเอง เออ ดีอย่างเดียวน่ะ เออ ถูกต้อง ถูกต้อง แล้วก็บ่ได้ไปเบียดเบียน มารบกวนเขา มันหยังสักอย่างอะ ถูกต้อง มันจะได้แบบเป๋นกรรมเป๋นเวรต่อกั๋นนะ ครับ มันบ่ได้ไปถือโต้ษโกรธแค้นกั๋น แล้วกั๋นแล้ว หายก็หายกั๋นไปเหียอี้นะ ผมวางนะครับ ผมบ่วางนะ มันถึงทำอกทำใจ๋ ถูกต้อง เฮาก็เครียดบ่ได้เนาะ อยู่ เออ อยู่ เครียดนี่มันจะมีประโยชน์สักอย่างนะ พระอาจ๋ารย์ มันไปมีหยัง มันมีแต่ทำร้ายเฮาอย่างเดียวนะกะ แม่น ทำร้ายเฮาอย่างเดียวนั่นน่ะ ดังนั้นไปเครียดมันเนี่ย หยังเรื่องหยังตี้ยาวอันก็ สิ่งตี้มาเผาใจ๋เฮาเนี่ย มาอยู่ในใจ๋เล่นนั่นน่ะ ป้อเจริญเนาะ ครับ ครับ ดีละ ได้กะโมทนาตวย ฟังทุก แม่เจ้าก็ฟังนะ ตี้ว่า พระอาจ๋ารย์อย่างว่า ตี้ว่าแม่เจ้านะ เออ น่าจะดึงสัญญาณจากคลื่นสีขาวมา หรือจะใดนี่แหละ อัน เพราะว่าทางเจ้าหน้าตี้ นี่นะ บ้านผมไปอะ อ๋อ เปิ้นอัน เจ้าหน้าตี้เปิ้นอันปรับ เปิ้นหยังก็ เปิ้นตัดรายก๋านหื้อ เออ ก็อันก็มีหลายตี้หลายตางอยู่เนาะ ครับ ได้ ได้ จะใดก็อัน ว่างๆ ก็โทรมาอู้มาจ๋ามาคุยกั๋นเน่อ ป้อเจริญเน่อ ครับ ครับ สาธุ ครับ สาธุ อู้ต่อ นะ ความโศกเศร้า แน่ เปิ้นฮ้องว่าความโศกเศร้า บ่าเดี่ยวเนี่ย เฮาก็ไปกั๋วนะ ศรัทธานะ กั๋วหยัง กั๋วโรคโควิด-19 ก็แต๊กั๋วว่า ผวาดผวากั๋นไปทั่วบ้านทั่วเมือง แต่โรคนึ่ง มีคนต๋ายนักกว่าโควิดไปแหมหลายเต้า ก็คือโรคซึมเศร้า นะ โรคซึมเศร้าเกิดจากจิตตี้มันมีความโศก ความโศกเศร้านี่นะ มันตึงหาตางออกบ่ได้อะ ศรัทธานะ นั้นความโศกเศร้าตี้ว่าโรคซึมเศร้าเนี่ย มันนำไปสู่ก๋านฆ่าตั๋วต๋าย เนี่ย ถ้าหากว่าศรัทธามาฟังธรรมตี้เอี้ยนะ บ่ว่าจะเป๋นสถานีไหน พระสงฆ์องค์เณรต๋นใดเนาะ ตี้เปิ้นอันมีจิตเจตนาตี้จะหื้อศรัทธาญาติโยมตังหลายนี่นะ ได้เข้าใจ๋ในเรื่องน้ำเรื่องธรรมเนี่ย มันจะบ่มีความกึ๊ดในเรื่องของความโศกเศร้า ในเรื่องของโรคซึมเศร้าได้เลย มันจะบ่มี มันจะมีได้จาใดอะ ศรัทธา ในเมื่ออันศรัทธาฟังธรรมทุกท่านตี้อันโทรหาพระอาจ๋ารย์นี่นะ จะมีแนวตางไปในแนวเดียวกั๋น ก็คือสุขใจ๋ พอสุขใจ๋แล้ว เยียะหื้อหลับสบาย ก็ต้องดูต่อไปว่าตี้มันสุข มันสุขเพราะอะหยัง ถามว่ามันสุขเพราะพระอาจ๋ารย์กา มันสุขเพราะครูบาอาจ๋ารย์กา กึ๊ดดีๆ ว่าพระอาจ๋ารย์ เสียงพระอาจ๋ารย์ หรือครูบาอาจ๋ารย์รูปใดรูปอื่นนั้นเป๋นเพียงแค่องค์ประกอบ ความสุขมันเกิดจากใจ๋ของศรัทธาเอง พอศรัทธาเกิดมีความสุข เอาละทีนี้นะ หลับสบาย หลับสนิท พอหลับสนิท สภาพร่างก๋ายแข็งแรงละ เพราะว่ามันได้พักผ่อนเพียงพอ กิ๋นข้าวลำน้ำลงนะ ป้ออันทองดีตี้โทรมาวันนั้นน่ะนะ โอ้ ได้ฟังเสียงธรรมะ ได้อันก็ฟังธรรมะแล้วสวดมนต์ไหว้พระสุขใจ๋นะ จะกิ๋นข้าวบ่ลำก็กิ๋นข้าวลำนี่นะ ลูกหลานอันหันก็จื้นใจ๋ดีใจ๋นะ อันเนี้ยเปิ้นฮ้องว่าอานิสงส์แห่งธรรมตี้เฮาจะได้นำมาประพฤติปฏิบัติ และอย่าไปลืมว่า ใผใดก็ต๋ามตี้เฮามีความตั้งใจ๋เนาะ ตั้งใจ๋ตี้จะได้หันมาในธรรม ในต๋ามธรรมเนี่ย เฮาก็เดินตางต่อไป เนื่องจากว่าสิ่งตังหลายเหล่านี้เนี่ย จะเป๋นเสบียงตางของเฮาตังหลาย ซึ่งเสบียงตางตรงนี้เนี่ย เฮาต้องสะสมของเฮาเอง สร้างบุญปารมีของเฮาเอง ถ้าบ่าจะอั้นนั่นนะ เฮาบ่สามารถตี้จะมีเสบียงตางในก๋านเดินตางข้ามภพข้ามจาติได้ แต่ตี้สำคัญตี้พระอาจ๋ารย์ก่ำลังอู้เถิงก็คือ ความตุ๊กข์ความโศก ความโศกเศร้า จาใดมันเถิงโศกเศร้าอะ คนโศกเศร้าเพราะว่าคนคนนั้นบ่ฮู้จักความเป๋นจริงของธรรมชาติ บ่ฮู้จักความเป๋นจริงแห่งธรรมะตังหลาย มันจะมีอะหยังพ่องเอ้า ตี้จะเยียะหื้อเฮาได้สมหวังกู้สิ่งกู้อย่าง มีศรัทธา จะหื้อคนชมกู้คนเนี่ย โดยบ่มีคนจังเลยนี่นะ อย่าไปฝัน มันเป๋นไปบ่ได้ มันก็จะจังนัก จะจังน้อยก็แล้วแต่ก๋านกระทำเฮาตวย หรือว่าแล้วแต่อันคนอื่นตวยเนี่ย มันบ่ใจ้อยู่ตี้เฮาตี้เดียวนะศรัทธานะ มันอยู่ตี้คนอื่นตวยตังนั้นเนี่ย ในเมื่อเฮาขณะนี้เนี่ย อายุเฮาน้อยลง น้อยลงเนี่ยนะ ว่าภาษาอังกฤษเปิ้นว่าเคาน์ดาวน์เนี่ย มันเหลือน้อย พอมันเหลือน้อยแล้วเนี่ย คนเฒ่าคนแก่ตี้ฟังรายก๋านธรรมะส่วนมากนะ อย่างตี้พระอาจ๋ารย์อู้ตะกี้ว่า 40 50 โดยปกติจะ 50 ขึ้นนะฮะ 50 ขึ้นก็ฟังธรรมะกั๋น ซึ่งต้านตังหลายเหล่านี้เนี่ย บ่มีหยังตี้จะเป๋นตี้จั้งตี้เปิง เพราะว่าผ่านฮ้อนผ่านหนาวมาปอสมควรแล้ว พอผ่านฮ้อนผ่านหนาว ผ่านประสบก๋ารณ์ของชีวิตมา หันหมดอะเนาะ ว่าอันใดดี อันใดบ่ดี อันใดสุข อันใดตุ๊กข์ ประสบความสำเร็จ ประสบความล้มเหลวมา หันหมดอะ ไปสรุปตรงตี้ว่า สุดท้ายมันบ่มีอะหยังตี้จะมาเป๋นตี้เปิ้งปิ๊งได้ นอกจากจิตใจ๋ของเฮาตี้สร้างขึ้นนะ ดังนั้น เวลามีปัญหาใดๆ ก็ต๋ามศรัทธานะ จะไปหื้อมันโศกมันเศร้าตางด้านจิตใจ๋เฮา ถ้ามันโศกมันเศร้าตางด้านจิตใจ๋ของเฮาเนี่ย เฮานี่แหละจะลำบากตี้สุด เพราะว่ามันเกิดจากใจ๋เฮา รวมไปเถิงหยัง รวมไปเถิงก๋านน้อยใจ๋เสียใจ๋เนาะ คับแค้นใจ๋ หรือว่าอันอยู่กับประสบกับสิ่งตี้เฮาบ่ชอบ ก็ หรือว่าเฮาพลัดพรากจากสิ่งตี้เฮาชอบเฮาฮัก หรือว่าเฮาปรารถนาสิ่งใดแล้ว มันบ่ได้สิ่งนั้น ล้วนแล้วแต่สร้างความตุ๊กข์ใจ๋หื้อตังสิ้น เมื่อเฮาไปฮู้ไปหันไปเข้าใจ๋ตี้อี้นี่นะ ต่อไปเฮาจะบ่เศร้าบ่หมองหยังกับมันอะ ตี้พระอาจ๋ารย์ได้เน้นย้ำตะกี้ว่า เฮาจะไปลืมว่า ชีวิตของเฮานั้นมันมีน้อยศรัทธา มีน้อย แล้วก็พระองค์เปรียบเทียบหลายด้านนะ เช่น เหมือนกับหยาดน้ำค้างบนยอดหญ้า อย่างฝนตกอย่างศรัทธา ต๋อนเจ๊าๆ สักตี 5 ตี 5 ป๋ายเนี่ยนะ พระอาทิตย์ก่ำลังสาดแสงลงมาเนี่ย ศรัทธาผ่อน้ำค้างมันระยิบระยับงาม แล้วก็มันงาม แต่ว่าพออันตะวันขึ้นมาหายหมดละ ชีวิตของคนเฮาก็เช่นเดียวกั๋นศรัทธา มันบ่ใจ้อยู่ตลอดไปเช่นเดียวกั๋น มันก็เหมือนกับหยาดน้ำค้าง สวัสดีเจ้า เจ้า แม่เหรียญ แม่เหรียญเจ้า เจ้า ได้แม่ก็รออย่างเขียดกองน้ำนี่ ฮะ อันว่าจ๋นเปิงฮู้เขียดกองน้ำ ใจ้ก่ะ เออ เหรอ ได้หมู่เนี่ยเป๋นจะมาเนาะ เออ ยังมีปายสักวันนะแม่ เนาะ แม่จะไป แม่ก็ไปบ่ได้เนาะ บ่ต้องอันเดียวนะ บ้านก็บ้านสันหลวง บ้านสันหลวงเจ้า เออ แม่ทะใผอยู่แถวนั้นฮะ ก็ลองว่า ตี้อันลูกน้องตี้เป๋น อันก็เป๋นครูบาอาจ๋ารย์ตังใผเปิ้นบ่มีก่ะ แต่ลูกศิษย์มีอยู่นะแม่นะ เออ น่ะ ลูกศิษย์ อีแม่ก็ลืมไป ลูกศิษย์มีอยู่ แต่ว่าบ่แน่ใจ๋ว่าบ้านสันหลวงเนี่ย อัน อ๋อ แถวๆ นั้นจะมีลูกศิษย์ใผตี้ไหนตังใด เดี๋ยวพระอาจ๋ารย์สอบถามตุ๊เจ้าพระเณรก่อน เจ้า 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 บ่ยากแม่เหรียญ บ่ยาก เจ้า เจ้า อันเอี้ยเนาะ เจ้า เออ มันจะเก็บไว้นี่ เออ เก็บไว้ก่อน เก็บไว้ก่อน เจ้า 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 สาธุ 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 เจ้า สาธุ อ่ะ ก็ได้อันบอกศรัทธาญาติโยม สำหรับในจังหวัดอื่น ยังสัญญาณยังอยู่หรือเปล่าก็บ่ฮู้นะ อันในส่วนของอันก็ตี้พระอาจ๋ารย์อู้นะ แม่ฮ่องสอน เจียงใหม่ ละปูน เจียงฮาย พะเยา น่าน แป้เอ้ยนะ ยังได้ยินเสียงของพระอาจ๋ารย์ขณะนี้หรือไม่ เจริญพร แม่สมศรี เจ้า พระอาจ๋ารย์เจ้า เจริญพร อัน แม่จะฝากซองอันอาจ๋ารย์สมชาติไปเน่อเจ้า ได้เลย แล้วแต่เปิ้นสะดวกตวย แล้วแต่หั้นพระอาจ๋ารย์สมชาติเปิ้นสะดวกตวยเน่อ เจ้า อันแม่ถามเปิ้นนั้น โทรถามเปิ้นตะกี้ แล้วผู้เปิ้นมาบิณฑบาต แม่ว่าขอฝากซองไปเฮียน ตี้มหาวิทยาลัยสงฆ์เลยก่อ อ๋อ เปิ้นว่าได้ ได้ ผู้จัดก๋าน จัดก๋าน ได้ เลย แล้วแม่จะไปรอใส่บาตร แล้วก็จะฝากซองเปิ้นไป ได้ จ้ะ เน่อเจ้า เผื่อบางทีเปิ้นอาจจะอันก็รวบรวมโอนมาทีเดียวก็ได้เจ้า เจ้า เจ้า แล้วแต่หั้นพระอาจ๋ารย์เปิ้นจะสะดวกเนาะ เจ้า แม่บริจาคไปอันหอม เจ้าหอมไป 300 เน่อเจ้า เจ้า สาธุบุญฮักษา เจ้า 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 สาธุ เจ้า สาธุ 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 เจ้า เจ้า อันในส่วนของอันตี้อื่นหายแซ็บเลยเดี๋ยวนี้นะ หรือว่าอันจดเบอร์โทรศัพท์ อาจ๋ารย์บอกกำนะ ศรัทธานะ สำหรับท่านตี้ได้อันฟังจากสถานีวิทยุในเครือข่าย นอกจาก 106.5 เมกะเฮิรตซ์ ซึ่งเป๋นสถานีวิทยุเพื่อการศึกษาของวิทยุสงฆ์นครลำปางนะ ตี้ตะกี้นะ ศรัทธาอยู่ทั่วทุกสารทิศนะฮะ ได้โทรมาร่วมสนทนาตวยนะ ได้แนะนำตั๋วว่าศรัทธาฟังอยู่ตี้ไหน ตังใดจาใดเนี่ย ก็จะไปลืมว่าอันศรัทธาได้โทรมาทักทายกั๋นตวยเนาะ โทรมาทักทายกั๋นว่าขณะนี้เนี่ยศรัทธาฟังอยู่ตี้ไหน แล้วก็แจ้งผลก๋านฮับฟังตวย เนื่องจากว่าครั้งต่อไปเนี่ย ในอัน 24 สถานี แปดจังหวัดภาคเหนือเนี่ย เฮาจะปะกั๋นทุกวันอังคารเนาะ ได้แจ้งมา ฮัลโหล เจ้า เจ้า ใผตี้ไหนตังใด นี่แม่บัวผินเน่อ บ้านแฮดเจ้า เดี๋ยวนะ เขาจ๋ำจดกำเน่อ จังหวัดน่านเจ้า จังหวัดหยังก่อแม่ จังหวัดน่านเจ้า โอ้ อยู่น่านอี้ โอ้ เสียงชัดดีก่อ น่านน่ะ เจ้า แม่หยังก่อแม่ เรียกแม่บัวผิน บ้านแฮด แม่บัวผิน อ๋อ ภูเพียง จังหวัดน่านเจ้า ภูเพียงเนาะ เจ้า โอ้ บ่ว่าน่าน พระอาจ๋ารย์เถิงอันไปอยู่ โทรมา อันโทรมานี่มันบ่ติดเนาะ ฮะ บ่ตันเขาเจ้า อ๋อ บ่ตันเขาเลยอี้ เจ้า อันนี้ตันแล้วนะ นี่นะ เจ้า วันนี้ตันได้โชคดีเจ้า ฟังกู้คืน กู้คืนได้เลย กะ พระอาจ๋ารย์เพิ่งมาครั้งแรกนะ วันนี้นะ เจ้า เดี๋ยวปะกั๋นทุกวันอังคารน่ะ นี่นะ เจ้า เจ้า เออ ชัดเจนดี แล้วก็ฟังทุกวันเลยกะ เจ้า ฟังทุกๆ วันเลยเจ้า คลื่น โอ้โห บ่ตันคลื่น คลื่นหยังแม่ คลื่นหยังนี่ คลื่น 104 กั๋นเนาะ อ๋อ 104 ของน่านเนาะ เจ้า ของอันเปิ้นฮับภูเพียงเลยเจ้า อ๋อ พระอาจ๋ารย์ก็ไปอันวัดพระธาตุแจ้แฮงอยู่ แต่ไป มจร ตี้พระธาตุแจ้แฮงอยู่เจ้า เจ้า เออ เจ้า เจ้า มาเจ้าก็บ่ไก๋เด้ เพราะว่า แหละ อันตำบลไผ่แก้วเนาะ อาจ๋ารย์เจ้าคุณ เจ้า ชยานันทมุนีนะ น่านเปิ้นก็ฟังพระอาจ๋ารย์อยู่นะ เจ้า เจ้า ฟังรายก๋านอยู่ เจ้า เออ ดีละ ได้ฮู้จักมักคุ้นกั๋น เจ้า เออ เจ้า น่าน เจ้า มาละนี่นะ น่านนี่นะ ครับ สาธุ โชคดีเจ้า สาธุเจ้า เจ้า สาธุ เจ้า ยังแหมเจียงฮาย แม่ฮ่องสอนนะฮะ แล้วก็อันหลายๆ อำเภอของละปูน หลายๆ อำเภอของเจียงใหม่เนาะ แล้วโดยเฉพาะศรัทธาตี้อยู่อันสายแถวแจ้ห่มเมืองปานนี่นะ แจ้ห่มเมืองปานวังเหนือนี่นะ ตี้พระอาจ๋ารย์อันได้ถามศรัทธาวันก่อนว่า เออ อันสัญญาณของคลื่น 106.5 ของลำปางบ่เถิงก้าไอ้เนี่ย ฮัลโหล แม่คำสุข เจ้า เจ้า วันนี้ม่วนเนาะ วันนี้นะ เจ้า วันนี้ม่วนขนาดเนี่ย เสียงไปหลายจังหวัดเนาะ เจ้า ได้ยินเสียงหลายสำเนียงเนาะ วันนี้นะ เจ้า อันนี้แม่คำสุขนั่งฟัง ปันไพร เออ สวดกะ สวดปันไพรมานั่งฟัง เออ วันนี้เปิ้นได้ยินหลายจังหวัดเนาะ เออ แปดจังหวัดภาคเหนือเจ้า เจ้า เดี๋ยวเช็คกำว่า เออ มันแปดจังหวัดตรงไหน เจ้า เออ แม่ให้ก๋ำลังใจ๋เน่อ สาธุ สาธุ แม่คำสุข เจ้า สาธุ สาธุ เจ้า เจ้า บ้านห้วยฮี ลำปางนะ เออ แม่ฮ่องสอนบ่แน่ใจ๋ว่าเปิ้นฟังคลื่นไหนนะฮะ ยังบ่มีใผโทรมากำเตื้อ ในแถวๆ แม่อันก็แม่ฮ่องสอน แล้วก็เจียงฮาย ยังบ่หันโทรมา ก็เลยบ่มั่นใจ๋ว่าคลื่นตี้ก่ำลังเชื่อมสัญญาณกั๋นอยู่เนี่ย มันไปเถิงตี้ไหนตังใดพ่องเนาะ อย่างน้อยเฮาก็จะได้ฮู้กั๋นว่าอันศรัทธาเปิ้นฟังอยู่ตี้ไหนตังใดนะ เฮาก็จะได้อันก็ประมวลนะ ได้ประมวลผลว่าในก๋านออกรายก๋านตี้เชื่อมสัญญาณกับศรัทธาญาติโยมเนี่ย ว่าจะไปเถิงตี้ไหนตังใดพ่องอี้เนี่ย ก็หื้อได้ศรัทธาได้แจ้งผลกั๋นครับ เออ บ่ค่อย บอกเบอร์โทร จดไม่ทันใช่ไหม บอกเบอร์โทรบ่อยๆ เลยค่ะ เออ จดไม่ทันเนาะ จ้ะ เออ นั่นแหละ นั่นแหละ ได้ ได้ คนเขาก็ไม่ทันค่ะ เออ ไม่เป็นไร เดี๋ยวอาจารย์บอก เลยก็ว่างไปค่ะ แค่นี้นะคะ สาธุ สาธุ ขอบคุณค่ะ ป้าลี บ้านกาดเมฆ ลำปาง สาธุ หลวงพลโทรมาตะกี้หลุดไปละ เบอร์โทรของพระอาจารย์ก็คือ 086 834 926 0 แหมกำนึ่งเน่อ 086 834 9260 นะ อย่างตี้อันศรัทธาเปิ้นได้ทักทายพระอาจารย์มาตะกี้นั้นว่าอัน เอ๊ะ วันนี้เสียงตุ๊เจ้ามาแปลกหา บ่เกยได้ยินหา องค์นี้หายนะ ก็ถือว่าเป๋นครั้งแรกนะฮะ ครั้งแรกตี้อันครูบาอาจารย์จากหลายๆ สถานีนะ ได้เชื่อมสัญญาณหื้อ ต๋ามข้อมูลตี้เจ้าหน้าตี้ได้แจ้งมาก็คือ 24 สถานี แปดจังหวัดภาคเหนือ ลุงพล ครับ ครับ อาจารย์ พระอาจารย์ครับ เจริญพร ได้ยินญาติธรรมโทรเข้าหาธรรมะเนี่ย เฮาก็มีความสุขนะพระอาจารย์เนาะ แม่น แม่น มันเป๋นเครื่องวัดนะ เออ เออ มันเป๋น เฮาก็อนุโมทนาบุญเปิ้น คนจะเข้าหาธรรมะนี่บ่ใจ้ง่ายๆ นะพระอาจารย์ ถูกต้องเลย ถ้าใจ๋บ่มา มันจะได้เข้ามาอย่างใด หนึ่งในล้านนะตี้จะฟังธรรมะนี่นะพระอาจารย์ เห็นบ่ แม่นน่ะ ถ้าใจ๋บ่มา มาจะได้ เกี่ยวกับบุญ บางทีแล้วแต่เหตุปัจจัยนะพระอาจารย์เนาะ ถูกต้องเลย ถูกต้องเลย บางทีมันก็บ่มาเถิงเตื้อเอี้ย ใช่บ่ มันบ่เถิงเวลาเตื้อ เออ มันบ่เถิงเวลาเตื้อ พิจารณากับภาษาธรรมะนี่มันเป๋นไปอย่างอั้นเตื้อนะพระอาจารย์ เออ เนาะ เนี่ย เข้าใจ๋ได้ก็บ่ยากนี่เนาะ เออ ถ้าเฮาจะไปโต้ษคนอื่นน่ะ ก็แบบคิดว่าผมอะ แต่ก่อนแล้วก็ผมก็บ่ได้เชื่อ แต่ก็ เออ เนี่ย ถ้าคนเข้าหาธรรมะนี่มันจะหันแสงสว่างลางๆ แล้วพระอาจารย์ ใช่ปะ เนาะ สุขใจ๋เลยทีเดียวนะ เริ่มหันแสงสว่างแล้วนะ ใช่ปะ เออ มันเป๋นอย่างนั้นนะ เออ แล้วมันจะค่อย มันจะโปร่ง จะเริ่มโปร่งปล่อยวางแล้วนะ เนาะ แม่นน่ะ พอเข้าใจ๋แล้วมันก็ง่ายละ จะเริ่มโปร่งปล่อยวางแล้วโด ถูกต้อง ธรรมะมันจะแทรกซึมเข้าไปตี้น้อยตี้น้อยพระอาจารย์ พูดง่ายว่ามันเป๋นบุญนะพระอาจารย์ ถูกต้องเลย บุญต้องเปิ้น บุญต้องตั๋วเนาะ ปอเนาะ คำสอนคำอู้ของพระพุทธเจ้านี่มัน โอ้ มันบ่ใจ้น้อยนะพระอาจารย์เนาะ แม่น ก็เรียกว่ามันดับทุกข์ ดับเคราะห์ คาถา โอ้ พูดถึงคาถาพระพุทธองค์นี่ห้ามความต๋ายได้นะ เออ เออ แม่น แม่น การเข้าต๋ายได้เลยเนาะ แม่นน่ะ แม่นน่ะ เออ มันเป๋นอย่างนี้ ได้ ได้ จะได้ก็เป๋นก๋ำลังใจ๋ มันก็จะลุกไปตี้น้อย ตี้น้อยอะครับผม ได้ ได้เนาะ ครับผม ครับผม โอเค สาธุ นี่นะพระอาจารย์ได้ครับผม แบ่งเวลากั๋น สาธุ ปออันลุงพลนี่เปิ้น โอ้ย ตั้งใจ๋ปฏิบัติ เจริญพร เจ้า กราบนมัสการเจ้า ใผตี้ไหน แม่หยัง อันนี้แม่จงดี อยู่เมืองฝางเจ้า โอ้ย เมืองฝางนี่กึ๊ดเถิงบ้านเก่าแต๊ๆ เกยไปอยู่ปี๋นึ่งก่อน แม่นละ ยังอาลัยหาต้านอาจ๋ารย์อยู่ จ๋ำได้อยู่อี้ จ๋ำได้เจ้า เป๋นเพื่อนของพระครูศรีทิติวิมล ถูกต้อง พระมหาอภิสิทธิ์ อ๋อ แม่จงดี เออ พระอาจ๋ารย์นึกเถิงละ นึกเถิงละ นึกเถิงหน้าละ แม่จงดี อ๋อ เออ เจ้า เจ้า นึกเถิงละ โอ้ อันคลื่นหยังนะ โอ้ นึกบ่เถิงว่าจะได้มาปะกั๋นแหมเนาะ ปะกั๋นในคลื่น เออ คลื่น สีขาว เออ นี่ คราวนั้นแม่เขาเอาทัวร์ไปนอนตี้วัดต้านน่ะเนาะ อ๋อ ต้านก่ำลังสร้าง ต้านก่ำลังสร้างพระธาตุเนาะ ถูกต้องเจ้า เจ้า ไปกับต้านพระครูศรี แม่น พระครูศรีเปิ้นก็แวะเวียนมาหาพระอาจ๋ารย์หมั่นอยู่เจ้า เจ้า เดี๋ยวนี้เปิ้นไปเข้ากรรมฐานตี้วัดศรีจอมทองนี่เจ้า วันตี้ โอ้ เนี่ย วันตี้ 25 เถิง 10 เดือนหน้า อือฮึ ไปกับมหาตี้มาอยู่ตวยใหม่อะ มหาเปรียญเก้าก่อนนะ ไปด้วยกั๋น อ๋อ บุญเชิด บ่ใจ้เจ้า ฮะ อาจ๋ารย์เชิดพงษ์นั้นอยู่วัดสันต้นดู่ เชิดพงษ์ เดี๋ยวนี้ อ๋อ หำตั๋วนึ่งละ สันต้นดู่ นี่เปิ้นไปอยู่สันต้นดู่แล้วเน่อ เป๋นเจ้าอาวาสสันต้นดู่ แล้วก็ยัง โอ้ ดูแลสันป่าฮักอยู่เจ้า เข้าท่า เข้าท่า โอ้ ดีใจ๋เนาะ ได้ออกแต๊กาทุกวันอังคารเนี่ย ทุกวันอังคารเจ้า 2 ทุ่มเถิง 4 ทุ่ม พระครูศรีก็จะดีใจ๋เนาะ ดีใจ๋ขนาดอะ ยังบ่ได้ฮู้เลยนะ อาจ๋ารย์พระครูศรีนะ เปิ้นก็มีสถานี เปิ้นก่ำลังจะออนไลน์เหมือนกั๋นนะ เปิ้นอู้กับแม่นะ ดีมากเลย จะเชื่อมสัญญาณกั๋น ถ้าออนไลน์วันหน้าก็ออกรายก๋านไปเปิ้นนี่เนาะ เออ ม่วนเลยแหละ ม่วนเลย เจ้า พระครูศรีก็สุดยอดเนาะ ธรรมะ โอ้ย ธรรมดาตี้ไหน วันนี้เปิ้น อันบ่ธรรมดาสักคนอะ วันนี้นะ เจ้า วันนี้ดีไปคนละอย่างหมดเจ้า เจ้า ดีทุกบ้านทุกองค์เนาะ นั่นแหละ ทุกรูปแบบ นั่นแหละ เออ เดี๋ยวว่างๆ ไป เจ้า ว่างๆ จะไปแอ่วเน่อ แม่จงดีเน่อ เจ้า แม่ก็บอกเน่อเจ้า สาธุ เดี๋ยวนี้สวนธรรมก็เสร็จบริบูรณ์แล้วนะเจ้า เออ จื้นใจ๋ สวนธรรม จื้นใจ๋ พระครูศรีตี้อันสันหนองเขียวนะเจ้า เออ เดี๋ยวแวะไปแอ่ว ตอนนั้นห่างจากมานี่สวนธรรมก่ำลังเริ่มสร้าง แม่น แม่น เนาะ แม่น เจ้า ได้เสร็จบริบูรณ์ละ เออ เดี๋ยวจะอัน แม่ก็ไปได้ตานทุกอย่างตั้งแต่จ๊อนจ๋นเถิงตี้นอน อาสนะนั่งตี้นอน พัดลมอย่างต่างๆ ดีละ สาธุ บริบูรณ์เจ้า เดี๋ยวมีโอกาสปะกั๋นเนาะ เจ้า เจ้า สาธุเจ้า สาธุ กราบนมัสก๋านเจ้า สาธุ เจริญพร เจ้า ใผตี้ไหนตังใด แนะนำตั๋วกำ เจ้า แม่หยัง เจ้า เมืองพานนะเจ้า ฮะ เมืองพานกะ อยู่เมืองพาน โอ้ นี่เจียงฮายมาแล้ว พาน เจียงฮายนี่กะ เออ เจียงฮาย แม่หยัง แม่หยัง แม่บัวเร็ว จีนา บ้านหัวฝาย โอ้ บัวเร็ว จีนา เออ จีนา หัวฝายเนาะ เจ้า โอ้ ตำบลสันก๋าง กะ กะละหาโทรครั้งแรก กูเตียจะจดเปิ้นเน่อ ก็มันก็บ่ตันสักเตื้อ ถ้าอู้ยังทันพระครูนี่ ก็แม่ก็ได้จดอยู่ตลอด ทุกองค์ทุกองค์อะเนาะ เออ ก็ดีกะ ฟังทุกวันแหละ โดยปกติแหละ คลื่นหยังเนี่ย ฟังนี่คลื่นหยัง เจ้า เอาน้ำมนต์น่ะ กูเตียนี่เอาน้ำมนต์วันนี้กับวันศุกร์อะเจ้า เจ้า ก็ดีกะ แล้วมันใจ๋ดี สบายใจ๋ เออ แม่เป๋นมา 6 ปี๋นี่แม่ยังบ่ต๋ายเลย โอ้ เป๋นหยังเนี่ย แม่เป๋นโรคลิ่มเลือด อ๋อ โรคหัวใจ๋ แต่ฟังธรรมะ ฟังอย่างสุขใจ๋เลยเนาะ เจ้า ฟังธรรมะตึงวัน แต่ว่ามันจดบ่ตันเปิ้นเจ้า วันนี้เปิ้นว่าจ้า ก็จดหื้อกำเต๊อะเนาะ จดเต๊อะ จดเต๊อะ มีโอกาสเดี๋ยววันอังคาร ทุกวันอังคารปะกั๋น เจ้า วันอังคาร เนาะ ทุกวันแหละ เจ้า 2 ทุ่มเถิง 4 ทุ่มนะ เจ้า เจ้า สาธุ สาธุ เจ้า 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 มีหลายคนหลายท่านโทรมา มันติดสายอยู่ จะศรัทธาก็หมั่นโทรแล้วกั๋นนะ ศรัทธานะ อันช่วงจังหวะพระอาจ๋ารย์ว่าง พระอาจ๋ารย์ก็ทับเลยนะ ถ้าบ่ว่างก็ยังว่านั่นนะ เปิ้นฮ้องว่าเป๋นไปต๋ามเหตุปัจจัย ศรัทธานะ ช่วงตี้มันว่างก็ศรัทธาก็โทรเข้ามา โดยปกติศรัทธามักจะโทรเข้ามาในช่วงตี้บ่ว่าง มันก็เลยบ่มีโอกาสได้ฮับกั๋นนี่นะ แล้วก็ใผสะดวกจะใดก็ว่ากั๋นไปต๋ามนั้นเนาะ อย่างน้อยๆ ตี้สุดเนี่ย ศรัทธาก็ได้แจ้งผลก๋านฮับฟังตวยนะ ฟังอยู่ตี้ไหนตังใดเนาะ เจริญพร ไหว้สาเจ้า แม่หยัง แนะนำตั๋วก่อน อันแม่บุญซูม อยู่แม่วางเจ้า แม่บุญซูม เจ้า แม่วาง แม่ฟังธรรมะตึงวัน แม่สบายใจ๋ แม่วางนี่อำเภอหยังแม่ อำเภอแม่วางเนี่ย เออ อ๋อ โอเค โอเค อำเภอแม่วาง ตี้อันไปตางบุญนะ ตางอันเจียงใหม่นั่นนะ แม่สบายใจ๋ดี โอ้ แม่ก็อยู่คนเดียวเนี่ย กะ โอ้ มีหมา มีหมาเต๋มแพท จ้า เออ ได้ยินเสียงหมา ฟังตึงวันนั่นนะแม่เนาะ เออ น่ะ มีเสียงหมาเหีย เจ้า ฮัลโหล เจ้า ได้ยินกะ ฮัลโหล แม่ใค่ ถ้าฟังเนี่ย แม่ตึงหลับเดิ็กกู้คืนนะ แม่ฟังม่วน ถ้ามีคำสอนหยังก็แม่ก็ฟัง อย่า เออ นะ กู้วันกู้คืนน่ะ เป๋นเหตุเป๋นปัจจัยหื้อเฮามีความสุขนะกะ เนาะแม่เนาะ ใจ๋สบายดี สบายใจ๋ดี บ่กุ้มบ่เครียด อันนะ ใผจะว่าอย่างอื่นแม่ก็ต้อง ดีเลยแหละ ถ้าจะอันนะ จ้ะ จิตใจ๋จุ่มเย็นเนาะแม่เนาะ จ้ะ เจ้า สาธุ จะได้กะฟังกั๋นทุกวันอังคารเน่อ สาธุ เจ้า โอ้โห ฮัลโหล ไหว้สาเจ้า ใผตี้ไหนตังใดแนะนำตั๋วกำ อ๋อ ได้อยู่เจียงฮายเจ้า เรียกว่าเป้าบ้านโป่งเจ้า แม่หยังก่อแม่ จื้อแม่หยังก่อ หยังก่อเจ้า แม่หยัง จื้อหยัง จินตนาเจ้า จินตนา อ๋อ ฟังอยู่ตี้ไหนก่อ บ้านโป่ง อยู่ป่าเป้าเจียงฮายเจ้า โอ้ บ้านโป่ง เวียงป่าเป้า อันนี้แม่ฟังคลื่นหยังนี่ 103.75 เจ้า ของคุณดารุณีเจ้า อ๋อ 103.75 เจ้า อันฟังพระอาจ๋ารย์วันนี้วันแรกนะ เจ้า เจ้า เออ เพราะว่าอันได้เชื่อมกั๋นในส่วนของ เจ้า สถานีวิทยุต่างๆ เนาะแม่เนาะ เจ้า ศรัทธาก็จะได้หลากหลาย ฟังหลากหลายดี เจ้า เออ ในส่วน เรื่องแม่พิการเจ้า ได้เตียงอะเจ้า กะ แม่อายุเต้าใด แม่อายุ 68 แล้วเจ้า แล้วเลี้ยงใผ เลี้ยงแม่ เลี้ยงแม่เจ้า แม่อายุเต้าใดอะ แม่อายุ 68 แต่เจ้าเนี่ยอายุ 50 อยู่เจ้า อ๋อ โอเค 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 50 ก็ดูแลเปิ้นอย่างดีก็แล้วกั๋น ต๋ามตี้อัน ถ้าบ่มีเปิ้นก็บ่มีเฮาอะเนาะแม่เนาะ เจ้า เออ นั่นน่ะ ทำหน้าตี้ไปเต๊อะ มันตึงหายไปไหนอะ เจ้า บุญจะฮักษาเต๊อะ เป๋นก๋ำลังใจ๋หื้อนะ เจ้า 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 เป๋นก๋ำลังใจ๋เหมือนกั๋นเจ้า สาธุ ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ ใผตี้ไหนตังใด แนะนำตั๋วตวย แม่จันทร์ฟอง บ้านปงดอน เจ้ห่ม โอ้ย แม่จันทร์ฟอง ปงดอน เจ้ห่ม จันทร์ฟอง เออ จันทร์ฟอง เจ้ห่มเนาะ เจ้า บ้านปงดอน เจ้ห่ม เจ้ห่มนี่เป๋นบ้านเก่าพระอาจ๋ารย์อยู่ตี้วัดตะกี้นะ พระอาจ๋ารย์เป๋นคนบ้านแป้น กะ เจ้า ย้ายมาจากบ้านแป้นมาอยู่นิคมนี่กะ กะ เจ้า บ่ได้ยินสักเตื้อ คนลำปางเฮาออกสถานี กะ เออ อัน จริงๆ อะ พระอาจ๋ารย์ออกตังวันนะ อันแม่จันทร์ฟอง กะ พระอาจ๋ารย์ออกคลื่น 106.5 แต่ว่ามันคงแบบไปบ่เถิงเจ้ห่มอะ เพราะพระอาจ๋ารย์สังเกตแล้วว่า บ่มีใผโทรมาเลยอะ เปิ้นว่าแม่ก่ำลังหันได้ยินวันนี้ อัน จังฟัง 104 กับ 96 เจียงใหม่เนาะ เจ้า ตุ๊ลุงยอง พระวัดดอยสุเทพ อ๋อ อาจ๋ารย์อภิวัฒน์เปิ้น แต่ก่อนเปิ้นจัดตี้ดอยสุเทพ คลื่น 96 ก่อ เจ้า เดี๋ยวเปิ้นไปคลื่นสีขาว แม่จังฟังคนเดียวไป แต่เปิ้นเขาไปตี้หน้าคลื่นสีขาวนะ มันก็ดีกะ อันฮับฟังได้หลากหลายดี จะได้มีความฮู้หลากหลาย ไปตานเตียนไปเปิ้นไปเมืองฝางกินหั้นเนาะ โอ้ ไปหาฝางปู๊น เจ้า ใค่หันเนาะ ใค่หันหยัง ใค่หันตี้เปิ้นกิ๋นไปตานไปวัดเจียง อ๋อ โอเค ดีกะ ไปวัดอันนี้ พระอาจ๋ารย์บรรยงน่ะ วัดดอยหล่อเนาะ วัดดอยหล่อไปตำหัว เดี๋ยวจะหาจังหวะไปแอ่วแจ้คอนอยู่ บ้านแจ้คอนนี่ บ้านแม่อยู่บ้านโป่งดอนนะ มันบ่ใก้กั๋นกะ บ่ใก้ บ่ใก้หยัง แม่อยู่ แม่แจ้ห่มตี้อันนี้นะ โฮมวิทยานะ เจ้า เจ้า แจ้คอนไปไก๋กะ อ๋อ แจ้คอนไปตางวังเหนือ โอเค โอเค ถ้าจะได้ก็เดี๋ยวอันแจ้ห่มไปประจ๋ำอยู่แล้วเจ้า จ้ะ มันก็บ่ไก๋กั๋นเนาะ เจ้า ก็ได้ละ จะได้กลับฟังทุกวันอังคารเนาะแม่เนาะ เจ้า ขอบคุณใจ๋ เจ้า ฟังเน้นหลักเลย เออ นั่นนะ วันนี้อาจจะแปลกใจ๋นะ วันนี้นะ เออ วันนี้แปลกๆ อยู่นะเนี่ย อันฟังตุ๊เจ้าลำปางพ่องเนาะแม่เนาะ ก็นั่นไง เออ นี่ละ สาธุ ก๋ำลังใจ๋เน่อ เจ้า เจ้า สาธุ เจ้า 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 อันป้อหนานจู ครับ กราบนมัสการ เจริญพร อาจ๋ารย์ เจริญพร ฝนตกยังอะครับ เออ ยังไปเรียบร้อย ฝนนี่นะ ครับ จุ่มเย็นสบายวันนี้ วันนี้ยังแจ้งมาหน้อยอยู่เลยวันนี้นะ บ้านผม กะ มีฝนอยู่เอ๊ะ ครับ มีหน้อยเดียว เออ ดีละ ดีละ อันเนี่ยก็ เดี๋ยวอันมีว่างจังหวะ ว่างๆ มาได้ อาจจะแวบไปแอ่วหา อันเรื่องตี้โอนเงินนั่นผมบ่ได้ครับ ถ้าพระอาจารย์สมชาติมา ผมจะฝากจองไว้นะครับ ได้ครับปอ ได้ครับปอ ครับ ยินดีเลยเนาะ เออ พระอาจารย์สมชาติเป็นมาเนี่ย มา อ๋อ บางจากกับเจ้าเนี่ย โอเค ได้กะ เดี๋ยวก็ว่ากั๋นแหมกำเนาะ ป้อเนาะ ป้อหนานจูเนาะ ครับ สาธุ สาธุ ครับ ฮัลโหล สวัสดีครับ เจริญพร ฟังอยู่ตี้ไหน มาจากวัดแหก อำเภอเวียงน่าน ครับป้อ เวียง เออ เดี๋ยวเน่อ อันป้อหยังก่อ สมเพชร ป้อสมเพชร ไก่จันทร์ โอ้ ป้อหลวงเพชร สมเพชร เออ สมเพชรแหละ ครับ อยู่ สมเพชร ไก่จันทร์ อยู่เมืองน่านกะ เมืองน่าน อำเภอหยัง บ้านหยังเนี่ย อำเภอภูเพียงครับ บ้านแหก อ๋อ ภูเพียง ครับ เออ เนี่ย อันแสดงว่าอันคลื่นสถานีไปเถิงแต๊นี่นะ ครับ เออ แล้วก็ฟังคลื่นอันธรรมะตึงวันเลยกะ จังปู้นน่ะ ครับ ฟังตึงวัน แต่ว่าวันกะโทรบ่ติด บ่ตันเปิ้น ดีดูแต๊ เออ นี่เดี๋ยวโทรมาที่หัวข้างกำลังไว้นะ อันนี้ครั้งแรกกับพระอาจารย์ อ๋อ ครั้งแรกของพระอาจารย์นี่นะ ครับ ครับ เนี่ย คนลำปางฟังคลื่นลำปางตี้เปิ้นอันจอยสถานีไปนี่กะ วันนี้ก็ถือโอกาสครั้งแรก ก็ถือโอกาสได้ทักทายกั๋นเนาะ อย่างน้อยก็ได้ฮู้ว่าศรัทธาฟังอยู่ตี้ไหนตังใดเอี้ยนะป้อเนาะ ครับ ครับ ผม ครับ ดีละ บุญฮักษาเน่อ ครับ สาธุ เปิ้น อันป้อหลวงสมเพชร ภูเพียงน่าน ศรัทธาหลายคนนะฮะ ตี้โทรมาตะกี้พระอาจารย์บ่ได้ฮับสาย หมั่นโทรแล้วกั๋นเน่อ เนื่องจากว่าอันจังหวะนะ จังหวะตี้พระอาจารย์ได้อู้ตะกี้ว่ามันเป๋นจังหวะตี้อันฮับโทรศัพท์อยู่พ่องอี้แน่ มันก็เลยอันบางท่านโทรมานะ โทรมาแล้วก็พระอาจารย์ก็หันอยู่ แต่ว่าเนื่องจากว่ามันอัน มันติดสายอยู่เนาะ แต่ส่วนช่วงตี้มันว่างก็สามารถตี้จะโทรมาได้ อย่างน้อยตี้สุดตี้พระอาจารย์อู้เถิงตะกี้ว่าอันศรัทธาฟังอยู่ตี้ไหนตังใด ตี้ป้อลุงพลว่าตะกี้นั่นนะ ว่าศรัทธาตี้มีความใส่ใจ๋ในก๋านฟังธรรมนั่น บ่ใจ้หาได้ง่ายๆ แสดงว่าจิตใจ๋ของศรัทธาญาติโยมมันตะล่อมมา ตะล่อมมาตังเพศอยู่แล้ว มันเถิงมาอี้แน่ ถ้าใจ๋บ่มา มันจะมาได้จาใด มันก็ ฮัลโหล ฮัลโหล พระอาจารย์เจ้า เจ้า อยู่ตี้ไหนตังใด อยู่พะเยา ดอกคำใต้ โอ้ย พะเยา ชื่อแม่วิไล พรหมโลก เออ ดอกคำใต้เนาะ เจ้า ได้ยินพระอาจารย์ครั้งแรกเจ้า เออ ครั้งแรกเลย แม่อะไรนะ แม่วิไล พรหมโลก โอ้ แม่วิไล พรหมโลก จ้ะ เออ อยู่ดอกคำใต้ พะเยา ฟังครั้งแรกแน่นอน เพราะว่าพระอาจารย์เพิ่งออกรายการที่เชื่อมสัญญาณไป 24 สถานีครั้งแรกเหมือนกันจ้ะ เจ้า ก็ม่วนดี ม่วนดีกะ เจ้า เออ นั่นน่ะ มันม่วนดีนะกะ อยู่ที่เดียวกับพระอาจารย์สมชาติเหรอฮะ คนละที่ พระอาจารย์สมชาติท่านอยู่ดอยสุนทรมุนี พระอาจารย์อยู่ที่วัดศรีไตรภูมิ อ๋อ เจ้า คนละที่กั๋น เจ้า พระอาจารย์ ตั้งแต่นี้ไปพระอาจารย์ออกทุกวันอังคาร ถูกต้องจ้ะ ทุกวันอังคาร เจ้า เนาะ แต่ก็อัน เจ้า ฮับฟังกั๋นเนาะ โดยตลอดเน่อ เจ้า เจ้า ฟัง สาธุ ทุกวัน แต่ว่าวันนี้แปลก แปลกแน่ๆ แปลกแน่ๆ แปลก เจ้า ได้ สาธุ แม่เป็นกำลังใจให้นะ ขอบคุณมาก สาธุ เจ้า เช่นเดียวกั๋นจ้ะ แม่ แม่ไม่ค่อยสบาย แม่เป๋น อ๋อ อัมพฤกษ์อัมพาตอะ เออ ก็เป๋นก๋ำลังใจ๋หื้อ ส่งก๋ำลังใจ๋ไปช่วย หื้อมีสุขภาพจิตตี้เข้มแข็ง เจ้า เน่อ แม่ขอหื้อพระอาจ๋ารย์ปราศจากโรคภัยไข้เจ็บเน่อ สาธุเช่นเดียวกั๋นแม่ สาธุ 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 เจ้า ฮัลโหล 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 ฮับแล้วเน่อ ฮัลโหล ปิดวิทยุโตย ฮัลโหล ฮัลโหล ฮับแล้วเน่อ เออ เสียงมันยังอันเดิมอยู่ ฮัลโหล ฮัลโหล เออ ไม่ยอมรับสาย ฮัลโหล กราบไหว้สาเจ้า เจ้าอยู่ตี้ไหน ตังใด มาจากเมืองฝางนะเจ้า บ้านอันธาราม โอ้ย คนเมืองฝางมาหลายสายนะวันนี้นะ เจียงใหม่เลย เออ มานี่ แต่ได้ยินเสียงแต่ เออ คุ้นเสียงกะ เจ้า คุ้นกะ แม่หยังก่อ แม่หยังก่อ นันทารามก็วัดสงเขน บ่ไกลกั๋นหรอก เออ นันทารามเฮาก็ไปมันอยู่ต๋อนนั้นน่ะ เออ ท่านพระครูบุญใหม่อะเนาะ แม่น อันนี้แม่หยัง เจ้า แม่สมศรี ศรีธิกิจเจ้า แม่หยังก่อ แม่สมศรี ศรีธิกิจ โอเค สมศรี ศรีธิกิจ เจ้า ช่วงนั้นบ่ค่อยได้ไปวัดปุ้นบ่อย สงเขน เพราะว่าช่วงนั้นก่ำลังเป๋นแม่ค้าหาเงินส่งหื้อลูกเฮียน อ๋อ ช่วงนี้ว่างก็เลยได้ไปสบาย เจ้า พระอาจ๋ารย์เกยอันไปบ่อยๆ อยู่ ฟังตึงวันนะแม่นะ เจ้า เดี๋ยวปะกั๋นทุกวันอังคารนะ เจ้า เจ้า สาธุ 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 เจ้า ต๋อนนี้ได้ยินเรื่องๆ แล้วเนาะ เจ้า ฮัลโหล กราบไหว้สาต้านครู ใผตี้ไหนตังใด เออ แม่อยู่แม่ใจ๋เน่อ จังหวัดพะเยาเจ้า อันนี้แม่หยัง เออ แม่แก้วเจ้า แม่แก้ว ฟังทุกคืนเจ้า แล้วก็วันตี้ 1ว่า โอ้ แปลกเนาะ เออ อันนี้ได้ยินเสียงไมค์ตุ๊นี่ค่ะ แม่กั้นเต๊กโทรตะกี้อะ บ่ได้ ได้เบอร์โทรแม่ลูนนี่ก่ะ อี่แม่นั่นว่า ออกเบอร์โทรมันๆ แม่ก็ได้แม่ลูนนี่ก่ะ เออ นั่นน่ะ เป๋นก๋ำลังใจ๋เน่อต้านพระครู เจ้า สาธุแม่แก้ว เจ้า เออ กราบไหว้สาเจ้า สาธุเจ้า เบอร์โทรของพระอาจ๋ารย์ก็คือ 086 834 9260 ก็อย่างตี้ว่านะ ผู้เฒ่าผู้แก่เนาะ จะบอกเร็วกะอันจดบ่ตันนี่เนี่ย ฮัลโหล เจ้า ไหว้สาเจ้า เจ้า อยู่ตี้ไหนตังใด อยู่บ้านสาเจ้า โอ้ย บ้านสาแป้นเจ้า บ้านสาบ้านแป้นนี่นะ ใก้ๆ บ้านแป้นนี่แล้ว ก็นั่นน่ะ ผ่านตึงวัน เอ่อ ผ่านทุกครั้ง เวลาไปบ้านแป้นนี่นะ เจ้า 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 อันนี้แม่หยัง แม่บัวเทียนกลิ่นฟุ้งเจ้า อ๋อ แม่บัวเทียนกลิ่นฟุ้ง อยู่บ้านสาสุมฮกนี่เจ้า อ๋อ อู้ ได้ยินเสียง อัน พระอาจ๋ารย์หยัง ม่วนดี อันก็ จะได้ยินครั้งแรกเนาะ ครั้งแรก จะเป๋นเน้นละ กะ อ๋อ เสียงเลย เจ้า เสียงเลยแปลกเลยแหละ เจ้า เนี่ย คนบ้านแป้นบ้านสาเฮานี่นะ บ่ตันสักเตื้อ กะ เจ้า วันนี้แขกน้อยหนึ่ง เออ วันนี้ตัน ตันเจ้า ก็ปะกั๋นทุกวันอังคาร วันนี้โจคดี ปะกั๋น เออ วันนี้โจคดี เจ้า ปะกั๋นทุกวันอังคารเน่อ เจ้า เจ้า สาธุ จะรอฟังเจ้า ได้เลย ได้ฟังอยู่ทุกวันแหละเจ้า เจ้า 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 สาธุ ฮัลโหล ไหว้สาเจ้า ท่านเจ้า เออ ใผตี้ไหนตังใด แม่นิตยา อยู่อำเภอเมืองน่านเจ้า โอ้ เปิ้นฟังจัดไก๋ลูก โอ้ โทรหาจะได้ก็บ่ติดสักเตื้อ กะ อัน เจ้า เปิ้นว่าอันพระอาจ๋ารย์แนะนำตี้อี้ว่า อันถ้านิ้วเดียวบ่ตันนี่ เอาสองนิ้ว อ้าว หลุดไปแล้ว แม่นิตยาน่านหลุดไปเรียบร้อยนะ ใผกดอันก็ นิ้วเดียวบ่ตัน กดสองนิ้วเลยเน่อ ศรัทธาเน่อ ย่ำไปเนาะ มันจะได้มันอันฮับบ่ได้เองนะ เออ เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจารย์ก่ำลังอันนั้นสายแป๊บนึ่ง เออ นั่น สายมันหลุดไปเป๋นเตื้อ เป๋นเตื้อหอ ฮัลโหล เจ้า เจ้า ใผตี้ไหนตังใด แม่ทองเย็น ต้นง่วน เวียงปาน ลำปางเจ้า โอ้ แม่ทองเย็นนี่กะ ทองเงิน อ๋อ ทองเงินเนาะ เจ้า ทองเงินเมืองปาน เจ้า อยู่บ้านต้นง่วน อ๋อ อำเภอเมืองปาน ตำบลหัวเมืองอะ อำเภอเมืองปาน จังหวัดลำปาง เจ้า แล้วฟังอันรายก๋านธรรมะประจ๋ำเลยไหมล่ะ เจ้า ฟังประจ๋ำอะ โทรบ่ตันสักเตื้อ ฟังกู้ต๋นกู้องค์แล้วโทร หมู่นั้นโทรเปิ้นตัน ตันเปิ้น ฟังคลื่นดารุณีนะกะ เจ้า เออ ชัดเจนดีก่อเนาะ ชัดเจนดีเนาะ เจ้า เจ้า นี่ก็ชัดเจนเหมือนกั๋น นี่สมัยก็ใก้เนาะ เออ เดี๋ยวเจียงฮายเหมือนกั๋นนี่ อันนี้เปิ้นก็เชื่อมสัญญาณจาก น่าจะจาก เป๋น พระอาจารย์ก็บ่เข้าบ้านแม่น บ่แน่ใจ๋ว่า อันเป๋นสัญญาณไหนตี้ดังตี้ในอันเมืองปานนี่นะ เจ้า แต่ถ้าเฉพาะคลื่นของ 106.5 เมกะเฮิรตซ์เนี่ย ของ มจร ลำปาง พระอาจารย์ออกทุกวันนะ 2 ทุ่มถึง 4 ทุ่มนี่นะ อ๋อ นี่เจ้าก็ฟังทุกวัน แต่สัญญาณมันคงไปบ่เถิงปู๊นน่ะ อ๋อ อันนี้เปิ้นเชื่อมสัญญาณหึงอย่า ครูบาอาจารย์เปิ้นเชื่อมสัญญาณหึงในวันนี้ เจ้า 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 ดีละ ได้พบปะกั๋นนะแม่เนาะ เจ้า เจ้า ได้เบอร์โทรหลายอยู่อี้ ดี ดี ได้โทรหันหมวกตั๊กเปิ้น เจ้า สาธุ เจ้า เจ้า แม่ศิลา อันนี้บ้านสันหนองบง เจ้า พระอาจารย์เจ้า พระอาจารย์เจ้า เจ้า แม่ก็มาคอยนั่งวิทยุ ใก้ๆ วิทยุนี่ตัน บ่กดบ่ตันสักที มันกดเอา เจ้า เออ โอ้ย แม่ก็มาฟังมาตลอด แม่แต่ก่อนเนาะ ฟังพระอาจารย์ตลอดเป๋นประจ๋ำเนาะ บ้านสันหนองบงมีแต่แม่คนเดียวครับ เออ เออ ก็ว่านั่นน่ะ สันหนองบงนี่มีใผเลยกะ เอียนะ แม่ศิลาเนาะ เออ นี่แม่ศิลาคนเดียว นอกนั้นบ้านนางแล สันหลวง หยังสันบุญเลี้ยง หยังกะเจ้า อาจเปิ้นอาจฟังอยู่ แต่เปิ้นบ่ได้โทร เออ น่ะ แต่ก่อนแม่ก็ เออ บ่กล้าโทรเว้ย ลุงพอฟังไว้ติดใจ๋ โทรกดจะใดก็บ่ติดเนาะ แต่คืนก็คุยแล้วไอ้เนาะ วันนี้ เออ ใค่ฟังธรรมะ ใค่เสียงอาจารย์เปิ้นเหมือน แม่นี่เหมือนมีป้อคนนึ่งสอนธรรมะลึกซึ้ง แม่ซึมซับ โอ้ ดีมากเลย นิสัยแม่ใจ๋ฮ้อน ใจ๋เป๋นคนใจ๋เย็นนะพระอาจารย์เจ้า เออ นี่แหละ เอามาใจ๊ทันทีเลยแหละ บ่ต้องรอจาติหน้าละ โอ้ เจ้านะ เหมือนแม่มีป้อคนนึ่งสอนอยู่นี่นะ โอ้ ดีกะ น่ะ แม่สบายใจ๋ แม่ก็เจ้าบ้านอยู่คนเดียวอยู่เนี่ย อ๋อ แล้วก็เปื้อนบ้านเป๋นต่างด้าวหมด อาจารย์เจ้า กะ เออ เออ เนี่ย เจ้า แสดงว่าอยู่ต่างชาติแล้วกั๋น เออ เขาก็ดีกับแม่ แม่ก็ดีกับเขา มีหยังก็แบ่งหื้อกั๋นกิ๋นไปเจ้า เจ้า เจ้า ดีกะเนาะ เจ้า เดี๋ยวจะว่ากั๋น เจ้า เจ้า เจ้านะ สาธุ โอ้ย แม่ก็ คือเขาผ่อง เขาคือเขาผ่องเอี้ยเนาะ ดีละ เจ้า อาจารย์เนาะ ดีละ เจ้า เจ้า แม่ก็คือกำลังใจ๋พระอาจารย์เนาะ สาธุ สาธุ แม่ เออ แม่ขอหื้อพระอาจารย์สุขภาพแข็งแรง อายุยืนไปเถิง 120 ปี๋เนาะ บุญฮักษา สาธุ พระอาจารย์ เหมือนกั๋น เหมือนกั๋นเจ้า สาธุ เหมือนกั๋นเจ้า ได้คุยกับอาจารย์สักกำสองกำแม่ เจ้า มันจะดับไปจะได้ มันเร็วเหมือนกั๋นนะ บางทีวับเข้าไป ส่วนศรัทธาตี้โทรมาแล้วพระอาจารย์บ่ได้ฮับ เดี๋ยวยังมีเวลาหน้อยนึ่งศรัทธานะ ก็ยังมีโอกาสได้อู้กั๋นนะ โดยเฉพาะศรัทธาตี้อันฟังรายการของพระอาจารย์นะ ในส่วนของอย่างตี้พระอาจารย์ได้อู้ได้ต๋อนต้นว่าทุกวันอังคาร 2 ทุ่มเถิง 4 ทุ่มเนี่ย ก็จะเชื่อมสัญญาณของวิทยุสงฆ์นครลำปางเนี่ยนะ ไปหลายตี้อยู่เนาะ ฮัลโหล เดี๋ยวเน่อ เดี๋ยวพระอาจารย์ก่ำลังอันเนี่ยก็ ฮะ ฮะ แม่สาย แม่แก้วอีกกะ โอเค แม่สาย ฟังเมื่อวันก่อ เออ บ่เหมือนเนาะ ถูกต้อง ถ้าเหมือน ถ้าเหมือนกั๋นกู้ต๋นนี่บ่ใจ้แล้วนะแม่เนาะ เออ ดีก่ะ ดีก่ะ เจ้า เจ้า จะได้กะปะกั๋นทุกอังคารเน่อ เจ้า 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 สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เออ ศรัทธากำมันกดเอานะ อย่างตี้พระอาจ๋ารย์ว่านั่นนะ เออ หลายท่านตี้พยายามโทรแต่เนิ่นเนาะ มันบ่ได้ฮับสักเตื้ออี้นะ เดี๋ยวศรัทธาก็ อันก็โทรมาใหม่ ยังปอมีเวลาแหมสักหน้อยนึ่งศรัทธานะ เพื่อตี้จะได้ทักทายกั๋น ฮู้จักมักคุ้นกั๋น ก็ถือว่าวันนี้เป๋นวันแรกนะ วันแรกตี้อันพระอาจ๋ารย์ได้เชื่อมสัญญาณจากสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง แล้วก็ได้เชื่อมสัญญาณไปตี้เจ้าหน้าตี้ ดีเจดิวนะฮะ ได้ประสานงานมา แล้วก็คุณแอม พัชริยา แล้วก็อันน้องนัทเนาะ สถาพร เป๋นเจ้าหน้าตี้ในส่วนของสถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปาง ตี้ได้เชื่อมสัญญาณนะ ของศรัทธาญาติโยมตี้ได้บอกของศรัทธานี่นะ เออ มันก็อันเสียงเข้ามาพร้อมกั๋นพอดี ฮัลโหล เจ้า อันตี้ไหนตังใด โอ้ น้ำดิบ น้ำดิบป่าซางลำปูนเนาะ โอเค โอ้ ลำปูน โอ้ย ฟังทุกวัน แม่หยังนี่ โอเค แม่สมพร เออ แม่สมพร ฟังทุกวันก่อแม่ ฟังคลื่นหยังเนี่ย อันลำปูน อัน อ๋อ 98 จุดหยังก่อ 75 อ๋อ อันนี้เปิ้นอยู่อันป่าซางนะ แม่เปิ้นอยู่ป่าซาง เออ วันนี้ก็เสียงแปลกเนี่ยนะ เสียงอันมันบ่คุ้นเนาะ เจ้า เจ้า เออ ต่อไปก็จะคุ้นละทุกวันอังคารนี่นะ เจ้า วันนี้ก็ถือว่าเป๋นวันแรกตี้ได้อันทักทายกับศรัทธาญาติโยม เจ้า เออ หื้อก๋ำลังใจ๋ต้านเน่อ สาธุ แม่สมพร เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ ตะกี้อัน 065 เปิ้นโทรมาหลายรอบอะ จังหวะอันพระอาจ๋ารย์บ่ได้ฮับสักเตื้อ โทรมากำนึ่ง อ้าว โทรมากำนึ่งนะ ศรัทธานะ อันเดี๋ยวจะได้อันล่ำลากั๋น เนื่องจากว่าพอเถิง 4 ทุ่มแล้ว หลายๆ สถานีก็จะได้ตัดเข้ารายก๋านปกติของเปิ้นเนาะ ดังนั้นในส่วนท้ายนี้นะ เดี๋ยวจะได้วันอังคารต่อไปเนี่ย ก็จะได้อู้ได้บอกได้กล่าวศรัทธาเนาะ ว่าอันเฮาจะได้ร่วมสนทนาธรรมกั๋นจะได้พ่อง ส่วนในวันนี้ก็ขอโมทนาบุญกับครูบาอาจ๋ารย์ตี้ได้เชื่อมสัญญาณของสถานีวิทยุต่างๆ หื้อ แล้วก็ขอโมทนาศรัทธาญาติโยมตังหลาย ปอออกแม่ออกฟังโดยถ้วนทั่วเนี่ยนะ มีโอกาสได้ฟังกั๋นต่อไปเนาะ วันอังคารทุกวันอังคาร 2 ทุ่มเถิง 4 ทุ่ม ขอเจริญพรเน่อ